ជម្រាបសួរប្រិយមិត្តនៅក្នុងFacebook ទាំងអស់ជាទីគោរពស្វាគមន៍ការវិលមកជួបគ្នាសារជាថ្មីនៅក្នុងកម្មវិធីផ្សាយផ្ទាល់របស់ខ្ញុំនាមម៉ោង 9 ម៉ោងគីមលីរ៉ាមេតនិងអាបាសអករ៉េចំណាប់មៃឃើលប៉ែនប្រិយមិត្តសេនសារីនិងកូនសេងបាទប្រសវណ្ណនិងលក្ខិណាប៉ាន់ជាច្រើនរូបដទៅទៀតប្រិយមិត្តខ្ញុំសូមណែនាំរបៀបប្រយ័ត្នជជែកនៅថ្ងៃនេះដូចតទៅស៊ីណាទុយទី1គឺបង្ហាញប្រធានបទទី2បកស្រាយប្រធានបទទី3សំណួរចម្លើយនិងបញ្ហាផ្សេងៗប្រធានបទថ្ងៃនេះមាន 2 សំខាន់ៗគឺទី1គឺជាចម្ងល់ដែលបានកើតឡើងនៅក្នុងកំឡុងពេលពីថ្ងៃនេះ ហើយដោយសារតែខ្ញុំជប់រវល់ទើបលើកយកបញ្ហានេះមកជជែកនៅថ្ងៃនេះដាក់សំណួរសួរថាប្រធានបទទី1ហេតុអ្វីបានជាហ៊ុនសែនកំរាមកំទេចបកប្រឆាំងហើយនៅក្នុងនេះខ្ញុំបានលើករឿងជាទូទៅនៅក្នុងប្រវត្តិសាស្ត្រមនុស្សជាតិការកំរាមភ្ជុំកំបិតនៅលើកដាក់លក្ខខណ្ឌគឺជានីតិចុងក្រោយរបស់ចៅ អានឹងយើងត្រូវយល់អំពីច្បាប់ធម្មជាតិនឹងទើបយើងអត់ចាញ់បោកអត់ចាញ់បោកចោលប្រធានបទទី2ខ្ញុំនឹងនិយាយអំពីក្រឡាអុកដែលហ៊ុនសែនដើរពីព្រោះហ៊ុនសែនបច្ចុប្បន្នគឺកំពុងតែស្ថិតនៅលើបាតដៃទូរទស្សន៍សោនតារាប្រិយមិត្តណាមើលនៅលើបាតដៃទូរទស្សន៍សោនតារាគឺឃើញក្រឡាហ៊ុនសែនដើរទៅទិសខាងណា ហើយបានឃើញបានស្គាល់ថាតើហ៊ុនសែនចប់នៅនីតិត្រឹមណាអញ្ចឹងនេះគឺជាប្រធានបទសំខាន់នៅចំណុចទី2នេះខ្ញុំនឹងនិយាយអំពីក្រឡាអុកដែលហ៊ុនសែនដើរជាមួយនឹងគណៈបកសង្គ្រោះជាតិនិងសហគមន៍អន្តរជាតិដែលខ្ញុំចុងក្រោយខ្ញុំប្រើពាក្យថាចាប់ខ្លួនបន្តអញ្ចឹង ប្រិយមិត្តមុននឹងឈានចូលទៅដល់ការបកស្រាយប្រធានបទនេះថ្ងៃនេះឲ្យបានច្រើនកកប្រិយមិត្តស្វាវិដេអូនេះទៅកាន់ប្រិយមិត្តដទៃទៀតស្រីនាងស៊ីណាទុយវីដេអូសូនតារាទៅដល់ទីណាការផ្លាស់ប្ដូរផ្នត់កំណត់ទៅដល់ទីនោះការផ្លាស់ប្ដូរផ្នត់កំណត់ទៅដល់ទីណាការយល់ដឹងទៅដល់ទីនោះការយល់ដឹងទៅដល់ទីណាហ៊ុនសែនចប់ទៅដល់ទីនោះស្ដាប់សូនតារាខុនប្រាជ្ញាស្ដាប់ខុនវាសនាកើតខួរក្បាលនេះស្ដាប់ហ៊ុនសែនកើតរោ
ដែលខ្ញុំបានលើកឧទាហរណ៍ជាទូទៅនៅក្នុងប្រវត្តិសាស្ត្រសង្គមមនុស្សជាតិ ចៅបកណាយកកំបិតទៅចុងកគេគម្រាមដាក់លក្ខខណ្ឌមានន័យថាវាជានីតិចុងក្រោយរបស់ចៅហើយប្រធានបទទី2ខ្ញុំនឹងលើកយកនៅកាលាអុកដែលហ៊ុនសែនដើរនិងក្រុមអត្រឹមត្រូវដែលបំរើហ៊ុនសែនហើយខ្ញុំនឹងលើកយកករណីចាប់ខ្លួនបន្តមុននឹងឈានចូលទៅដល់ចំណុចនេះប្រិយមិត្តខ្ញុំសូមលើកយកនៅចំណុចមួយថ្មីៗនេះនៅថ្ងៃនេះគឺលោកគង់ម៉ាស់ ដែលជាសកម្មជនសមាជិករបស់គណៈបកសង្គ្រោះជាតិខេត្តស្វាយរៀងត្រូវបានប៉ូលីសរដ្ឋាភិបាលហ៊ុនសែនចាប់ខ្លួននៅមុខផ្ទះលោកតាគង់គំនៅហាងកាហ្វេមួយអញ្ចឹងនេះគឺជាដំណឹងមួយជ្រាបហើយដំណឹងនេះបានជ្រាបទៅដល់ផ្សព្វផ្សាយទៅព័ត៌មានទូទាំងប្រទេសកម្ពុជាហើយជាពិសេស ព័ត៌មាននៅសំខាន់គឺប្រព័ន្ធផ្សព្វផ្សាយវិទ្យុអាស៊ីសេរីអញ្ចឹងបងប្អូនមេត្តាតាមដានហើយសូមបងប្អូនកុំមានការរន្ធត់តក់ស្លុតនៅអវ័យដែលហ៊ុនសែនចាប់ចងយើងឲ្យសោះប្រិយមិត្តយើងបែងចែកច្បាស់រវាងផ្លូវពីរដែលត្រូវមានអារម្មណ៍ប្រតិកម្មជាមួយនឹងរដ្ឋាភិបាលផ្ដាច់ការហ៊ុនសែនទី1សូមទទួលអារម្មណ៍កុំចម្លែក ទី2សូមទទួលអារម្មណ៍រួបរួមប្រយុទ្ធដើម្បីផ្លាស់ប្ដូររបបផ្ដាច់ការដូចម្ដេចដែលហៅថាកុំទទួលអារម្មណ៍កុំចម្លែកមានន័យថាដូចជារបបផលពតការសម្លាប់មនុស្សវាយនឹងត្បូងចបវាជារឿងធម្មតារបបហ៊ុនសែនការគម្រាមចាប់ដាក់គុក
ca bóc bà chì chân cứ chì rương thoa mà đà đôi chân này bà cao nà khơi những cái chập sạc cam một chân đầy thị bạ rì thàm sạc cam một chân xung cố chít rư có nẹ xa bò đà miên nẹ bà chênh mà tệ dọc bó xông bòm bà ôn công miên à rõm chồng lấy công miên à rõm tọ xa lốt bọn tay à rõm tì bí đôi đi khi nhóm bà bàm bánh mênh cứ à rõm rụp rùm bần to bà chút đôi đài lưu hôn sàn ก็ประยุทธ์จมวยในขมายกระหอมดังใบเป็นจอบระบอบปลายปูนใส่โดยนายยืนกบปงแต่รวมขณีจมวยขณะปะสังกูจีปัจจุบันใครประเทศดักนอมโดยประเทศสตรีที่สามหนึ่งสี่ดังใบเป็นจอบระบอบประดักกาหุ่นใส่แต่ปนงจังปรีจะมัดขยมส่งประดำในจมวันนี้เอาจุดบักอะไรนั้นถ้าบรรทุกจะมีการจับขลุ่นบรรทอบรรทุกกระดอยส่งกรมพญาพาลปนแต่เราปลายคลาย การพญาเอลหรือก็จมนอลระบบยืงนั้นตื้อจีกาต่อสู้ประยุทธ์ดอลดำเนินการจงกรรมเจี๊ยบิเซพยมส้มอำเภอบุญเหนียวแต่ดอลยุเวจุนจมนอนทำไมจับปีจมนอนขยมหรือก็กรองจมนอนขยมนะส้มบอมโอนมีนจมเหนือย่างจับบ้าเนยจมหนักมุ้ยกู้จับบ้าทอมจีดนะจับบ้าทอมจีดมีนในท้ายืง มีนกำลังท่ามบุลอายุยืนยูเจียงหุ่นเซนเจือขยมเถอะเบื่อจึงรักษาสุขภาพกำลังกำแหงอายุยืนยูให้บรรโตกาต่อสู้เชี่ยสันซ้ำสันซ้ำหุ่นเซนเหมือนยูเต้หุ่นเซนเหมือนยูเต้เบื่อบองพระโอนจันรูปจันรูปภาพหุ่นเซนสำลักหุ่นเซนเปะสระองใบซาดเปะสระองเจ้า เปียสรอมคล้าให้บองปอนใบอารมณ์ลดจุกกุ้งโจจันหุ่นเซนอันนึงคือบองปอนสลับเตียงรุกยื้อขยมบ่มัดนี่คือท่ายื้อเบอร์ย่างหน้ากดดอยกาต่อสู้ดังใบพลัดโดนระบบราชการมันแม่นในท่าเป็นจับตรมสำไรหุ่นเซนนี่คือบังการจับปีหุ่นเซนใส่แล้วกลายได้ยินตัวอีกเหมือนเหมือนเป็นจับตรมสำไรหุ่นเซน ปนตายบังการกำลังต่อสู้เปลี่ยนแต่หุ่นไซน์ไซกันแต่ครั้งอันนั้นยื่นตรึงแต่ระซาจุ่มห่อกลายหนึ่งบ่หุ่นไซน์ไซกันแต่ครั้งโจยืงประมวลดมกำลังอ่อยทมดับใบอ่อยกดไซดักกะลาทะเลอันดาตะเลได้ใช้ปอมสีอัดเมียนปัญหาไอเทสมไรระบบหุ่นไซน์กู้จีสัญญาปรับท้าดมทมอถมทะเลตรึงเมจึงหอยมนุษย์ ได้เมียนใส่กระไดซอกซันเดียบเพียบในขนมชัดคือมันยุ่มมันใส่โลลาเต้สมไรระบบคนสายคือจิตตี้อัลวาซานจิตตี้อัลวาซานประจุบัดมือจมน้ำนั่งเอาจับจมน้ำนั่งเอาจับมันเติร์ดคนสายใส่แน่ใต้หนุ่มเปิลได้กวาดเมียนอัศน์ใต้ปนนอกจังจีดำนั่งละอ้อมวยสำหรับประจุบัดในไงนี่ได้ชลอยตอบแต่นังกาจับคลุนและจับคลุนสกรรมจุนระบบคณะปะสิกรุจิต สำหรับเมื่อคือก้มมีนารอมจำไรเอาไว้ตัวแต่ซ้อมมีนารอมท้าท่อมาหนามาประยุทธ์บรรทออกจบเทียนบัตรตีมวยเทียนบัตรสำคัญไงเนี่ยประยุทธ์ขยมอาโคหรือก็โดยเกย์บรรทัดมาเนี่ยเสียงเสียงเฮียงขยมดักสำนัวขยมบานสุดเซย์ในขนมอัตบัตรระบบขยมปัตย์มันก็บอกกระบายขยมตุกเลือกมองในใจบรรทัย ให้ระไว้บ้านจีฮุนเซนใส่พลวดสำเร็งมุกขมือสังกฤษทมิญใบเยื่อขนองกระดือขลุ่นทานึงกมติดคณะปะประชังบนโตบ้าสหกุมอรบดักตวนนักกรรมรถทาผีบาลปริจมัดให้เอาไว้มนุษย์ ขยมเฉลาอิทาไฮตะไว้กือเมียนไฮพอลแต่ปีกุดได้หุ่นแสนไรย่างดุชนกแต่มุ่นหนึ่งขยมปรับปริจมัดเนื้อไฮพอลปีได้บรรดาเลยหุ่นแสนไรดุชนกคือเตร์ปริจมัดมือเคยท่าตาสมใดได้หุ่นแสนไรกำริมในปีนี้มาเนี่ยขี่จาวคือจีเอาไว้ คือเจียกาวงเวงวงวานวีวุ
cứ chỉ cá vùng vên vùng vòn vì vụ hay lăn sáo bay như nón để mình lụt tiếng dục tiếng ngáy rò hốt đol tại nông rạ bê bì tự bày thang ngáy thơ ơi hôn sai rạ xa cô chùm hô lùm nâng mình tiếng hôn sai rạ xa cô chùm hô lùm nâng mình tiếng nâng việc vì bằng hai ông pi phim chle chla bây giờ mất á chle chla chle chla bờ dương này dây mà giang tiết vào cái thang bờ sân chỉ muốn cái cục trâu á bạc cát chứ hôn sáng chle chla cô chùm hô lùm nâng mày thế à lấy khi nhom riệp rọp bây giờ mất ta cô chùm hô hôn sáng mùi na tì mùi hôn sáng prap và chỉ chốn nâng bị phục lục tha ót khoal nhưng có đặt sầm nô xua tha ế bọt khó tôi bật cách dối tôi sẽ tự ấy chẳng miễn này thả mạch cứ bước cái thằng ớt khó rồi mà đọc ảnh đóng nè tì pi bởi đặt ở căn tờ lươn cứ căn tờ là o anh đánh tao ạ bởi đặt căn tờ lươn căn tờ là o tì bay Campuchia ai ở ruột bàn đói mình chăm bạch miền ca nó cực bồn tì buồn bà miên ca bác đạch ca nụ cổ phân rà tha bì bà thì ní đó cổng hôn nẹ vì nụ dục tuân rộng xí mình áo bạc bóng tế sống còn phầy và nâng á chẳng á và à lời dừng mớ chập đám á à lời mùi nà bật bạc cọp mà nế à tì prâm bà hiên bác đạch ca nụ cổ phân nhóm cầm tịch ประชังบ้ามันจังไอ้ปะประชังงบนี่ยี่คนนี้อ่ะเก่งอัดข้อเลยไอ้มาใส่หยุดเทอรี่อะไรยังสู้ท่าอะไรสู้สำนักอักเกะมหาเสนาประเดี๋ยวจูฮุนไซน์ประกอบด้วยกติกาดัดดอโดนกระดมทลายทลักขปุกขปุกได้จิ้มลูกดอกตะเจาะสำหรับโซนเจ้าเจ้าตัวเจ้าลวดเจ้าเลียนชิตีบดาจับเทียนมาทานสกัดตีบริสไลตีบดาอะไรสู้มวยหน้าเปิดประกอบอะไรมั้งฮะให้ตื่นนี่ยี่จังเถอะไอ้ฮะกระไรเวียนในแปะปอนจีมวยหนึ่งกาอันกรุปนบกาอันกรุปนนั่งว่าเมียนปะปออะไรฟังนั่งเนี่ยบกาอันกรุปนนั่งว่าเมียนปะปออะไรเต๊ะแต่คำปรังใส่โลลาแต่เนื้อไว้แต่สเงียมเต้อเนี่ยเก็บได้ปัดตะเกียงเราท้าเวียนตะปะไอ้กัมพูชีมันงอปเต๋อกัมพูชีอาจจะรบบานบกัมพูชีมันงอปเต๋อกัมพูชีอาจจะรบบานมันเนี่ยอ๋อปัดไอ้เลื่อนเต๋อแล้วกัมพูชีมันยกในอันนึงตะปะโดว่าเธอปะไตจะเพียบเต๋อคุณยัยก็เกาเกาเสียบจงคล้อยน่ะแต่เห็นแต่เห็นพระดัชนะแต่เห็นพระดัชนะนะอันสำรับอันเจ้าสำรับอันนี้เจ้าซ้อมลูกประเทียนซ้อมหนังสีกอดเปล่าปีมวยเตร่งคือขังโก้ไว้รถเต้ขังโก้ไว้รถเต้บังเฟิร์มนะขังโก้นั่งขังไปหน้าเด้ขังสหกุมารบให้ตัวไว้รถเต้ไว้ไปนะตัวไว้ไปเชียร์จนนั่งตัวไว้ไปเชียร์จนตาอะไรขยมสู้ตันเจ็บเบย์ยงตามลูกประเทียนซ้อมหนังสีบางอย่างจะบักมาเนี่ยอะไรมุดหนึ่งเปรย์จะมัดมือติดตามลูกบอลทีนสามสีเปรย์จะมัดถัดจำรูปมุนโซนรานึงมันเข่าเตะทำมันเข่าเตะรูปมุนโซนรานะตีเซ็งคือสะสมนะหุ่นโบกนังไซน์สมาร์กมีมโบกนังเบาหุ่นไซน์หนีเย่มาเพย์เวติกาอัดเมียนคลัมซาตัวเจ้าหุ่นไซน์หนีเย่มาปอนเมาก็ได้ปรำรอยเมาก็ได้คลัมซาหรือว่าหุ่นไซน์เนื้อตาปีกมีมให้นังเบาเตะนึกแต่ฝันนั่งเตะบอลโอนไปมันชื้อสดับเหมือนกับเรียมเบากับเรียมเบาเบาเตะเบาเตะฮุนแสนเพย์นะฮุนแสนเพย์ฮัดไอ้ปัจจุบันขยมส้มรุมเลิกปรับปริจมัดมาดีสิทธิ์มาดีนั่งเตะวันบกสลบขยมทะเลาะปรับปริจมัดอันปีดังนักการไปพบโลกมนสังเครียมโลกสังเครียมโลกสังเครียมตะเจ้าปัจจุบันสังเครียมไอ้บางคนฮัสไรโตจระลังปัจจุบันคือมันแม้สังเครียมสปีฟอร์ตินะสังเครียมเซตแต่กั๊หายบ่อยเยอะแต่ชั่วจะมวยเซตแต่กั๊กอันนั้นไปงอไปอะไรกันมันได้จะยกกระเพื่องบังกันดีเต้กันยกตะลุยบังกันดีเถอะบ่ฮุนแสนแต่ยกกระเพื่องอันนั้นบ้านเอาไว้จะมวยปอดเถอะมวยจะมวยสังกูชีตมวยจะมวยสหกุมารถแต่ยกกระเพื่องยังไหมฮะแต่ยกกระเพื่องอ่ะไหมเรื่องกระเพื่องเรื่องตะเฮียนว่ากวาดไต่เลี้ยงก่อนเดี๋ยวอ้อมือเต้อ้อมือสำรับไต่กับติดขมายคดีไอสำหรับแต่กับเป็ดประชาชนหายตัวอุดสัดดมกำลังคลังคลาเนี่ย
ទៅទៀងស្បែកជើងវាមាត់ដូចជំនន់ការឆ្នាំ80ប៉ុណ្ណិកម្មស្បែកជើងហ្នឹងវាទៅវារួចទេសម្ដេចអើយអានេះគឺសង្គ្រាមសេដ្ឋកិច្ចណាហើយបើសម្ដេចទៅលេងសេដ្ឋកិច្ចអាហ្នឹងគឺអាចប្រឡាក់ច្បាប់ប្រិយមិត្តឥឡូវខ្ញុំមិនបាច់ពន្យល់ច្រើនទេត្រង់ចំណុចនេះប៉ុន្តែខ្ញុំលើកមកដើម្បីអ្វីខ្ញុំលើកបងប្អូនណាដែលច្រឡំថាហ៊ុនសែនខ្លាំង កាយវិការនឹងទង្វើពាក្យសម្ដីរបស់ហ៊ុនសែនបានបញ្ជាក់ប្រាប់យ៉ាងច្បាស់ថាហ៊ុនសែនកំពុងតែស្លន់ស្លោវង្វេងវង្វាន់វីវោះឃើញមួយថ្ងៃគាត់និយាយ3ដងខុសគ្នាទេឥឡូវយើងគិតមើលមើលបើសហភាពអឺរ៉ុបឯហ្នឹងអាមេរិកហ្នឹងវាមិនចាំបាច់ទេប៉ះកាច់ទៅឯណាទៅទៅវិញមើលវិញនិយាយច្រើនមិនទៅប៉ែទៅប៉ែ បើកណាបើឯងហ៊ានធ្វើអញអញទាត់នេះងាប់អានឹងមានន័យថាវាទាល់តែមនុស្សនឹងវាស្លន់ស្លោហើយដែលខ្ញុំលើកយករឿងមួយជាទូទៅបងប្អូនបងប្អូនដែលឃើញមើលនៅក្នុងរឿងកដោយខ្ញុំអត់សំដៅលើហ៊ុនសែនទេខ្ញុំសំដៅលើកត្តាចិត្តសាស្ត្រទូទៅមែនទេងប់វ៉ាងខាន់សវណ្ណបងប្អូនមើលនៅក្នុងរឿងភាកកដោយក្នុងរឿងជាក់ស្ដែងកដោយហ្នឹង ចៅវាមានចៅចាប់ចម្រិតចៅចាប់ចម្រិតទៅនៅពេលណាដែលវាទល់ច្រកវាធ្វើមិនទេគឺវាចាប់មនុស្សម្នាក់យកកបិតហ្នឹងខ្ជុំកបិតហ្នឹងកកគោលបំណងចៅហ្នឹងដើម្បីអីដើម្បីរួចខ្លួនដើម្បីរួចខ្លួនហើយពេលដែលខ្ជុំអានឹងនៅកបិតទេនឹងបងប្អូនមើលនៅក្នុងរឿង មានន័យថាបលិសចាប់ផ្ដើមរៀបកម្រងឲ្យខ្លះលួចទៅតាក់កពីលើខ្លះទម្លាក់កភ្លើងខ្លះយំវអានេះខ្លះអីចឹងទៅប៉ុន្តែខ្ញុំចង់សួរសំណួរជាទូទៅនៅក្នុងរឿងភាគនៅក្នុងរឿងប្រវត្តិពិតនៅក្នុងសង្គមក៏ដោយបើកណ្ណាចៅវាយកកបិតទៅភ្ជុំហើយគម្រាមថាបើឯងហ៊ានចូលមិនបើកផ្លូវទេអញអាកសំចាក់សម្លាប់អានឹងណាអាកកចោលមានន័យថាជា នីតិចុងក្រោយប្រិយមិត្តមើលនីតិចុងក្រោយហ៊ុនសែនលេងក្បាច់នីតិចុងក្រោយបើប្រិយមិត្តមើលមិនយល់ហើយដកថយចប់ហើយអានឹងទីទៀតខ្ញុំប្រាប់កលាអុកហ៊ុនសែនចូលប្រធានបទទី2ប៉ុន្តែយើងមើលចំណុចនឹងសិនអញ្ចឹងខ្ញុំឆ្លើយអានេះគឺខ្ញុំប្រាប់អំពីគោលជំហរព្រឹត្តិការណ៍បញ្ញលក្ខណៈព្រឹត្តិការណ៍ដែលហ៊ុនសែនកំពុងតែភ័យស្លន់ស្លោហើយជាកលៈទេសៈដែលយើងថានៅឲ្យស្ងៀម បើខ្លាចនៅស្ងៀមបើខ្លាំងក្រោកឈរកុំចោះចូលកុំចាញ់ហ៊ុនសែនចាប់ហើយចាប់ហើយមនុស្សចៅបើសិនជាវាអាចគ្រប់គ្រងស្ថានភាពវាអត់យកកបិតមកភ្ជុំដើម្បីដើរចេញទៅក្រៅទេបងប្អូនមើលនៅក្នុងគ្រប់រឿងខ្សែភាពយន្តទាំងអស់រឿងពិតក៏ដោយបើកណាចៅយកកបិតភ្ជុំកគម្រាមហើយណាអានឹងទឹកចុងក្រោយប៉ុន្តែវាសនាចៅបងប្អូនមានតែពីរគត់ อันนั้นคือบัตรใหญ่สำดายหรือคนสายนี่ใหญ่สำดายหรือตูเตยนึกเป็นน่ะแต่เจ้าพจงกอหรือคนนั้นเรื่องจะสลายก็ได้เวียนสนาเจ้าเมียนตะปีกุดตีมวยปลีบังสลับปลีชมักนั่นเนี่ยตีปีนั่นเนี่ยสำลับเนี่ยนั่งเฮ้ยนึกแต่ปลีบังสลับแต่ได้มาตีใบเบอร์ข้อปีอาเวียนสนาปีนึงคือตุ่มเล็กกับบัตรเปลี่ยนจำนับขมัง เลือกได้กี่จับอันนั้นคือรูแต่ปนน้องไงบองโอนมือหรือขนมเรื่องเพี้ยอันนี้ขยมเย้จิตูเต้าอันใจตกหุ่นสายมาหลายปัตย์บองโอนแต่มือเรื่องเพี้ยจุกวิสนาเจ้าได้โยกกับบัตรตะจงกอเก้นะตีมวยคือปลิบันสลับบ่เกี่ยมบันตีมกบันตีคร้อยบันจิมเพียงแต่ไม่รับดอกมันดูมาเนี่ยตีปีวิคังกู้วิสำลับจำนับขมังนึงสำนับขมังก็สลับครูนไอ้ก็สลับได้ตีใบตำเละกับบัตร ពលែងចំណាត់ខ្មាំងឲ្យបលិសចាប់អានឹងវាមានប៉ុណ្ណឹងអត់មានជោគវាសនាអីលើនឹងទេប៉ុន្តែគ្រប់យ៉ាងទាំងអស់បញ្ជាក់ថាវាជាចំណុចនីតិចុងក្រោយហ៊ុនសែនដល់នីតិចុងក្រោយហើយបើហ៊ុនសែនមានច្រកដើរហ៊ុនសែនឈប់គម្រាមហើយបើហ៊ុនសែនគម្រាមចូលបងប្អូនដូចដែលខ្ញុំបំបញ្ញមិនលើកឡើងទេបើហ៊ុនសែនស្រែកចូលបង្កើនកម្លាំងរួបរួមបន្ត តែប៉ុណ្ណឹងអត់មានអីទេហ៊ុនសែននេះក៏ធ្លាប់កំទេចសង្គ្រាមចិត្តសាស្ត្រនឹងជោគជ័យទៅលើស្ដេចក្រុងព្រះហើយនឹងញឹកបុណ្យឆ័ត្រប៉ុន្តែគាត់បរាជ័យជាមួយសមរង្ស៊ីបរាជ័យហើយ
ទៅមិនរួចទេអញ្ចឹងប្រិយមិត្តត្រូវចាំថាយើងគ្រប់ចំនួនអាយុតាជាហ៊ុនសែនឥឡូវខ្ញុំឆ្លើយចូលទៅដល់ចម្លើយថាហេតុអ្វីម៉េចសុខភាពនិងសុធីបានជាហ៊ុនសែនកំរាមកំទេចបប្រឆាំងបើសហគមន៍រົບដាក់ទណ្ឌកម្មមានន័យថាចម្លើយមាន 2 ទី1ហ៊ុនសែនមិនមែនគំរាមបកប្រឆាំងទេហ៊ុនសែនគំរាមប្រជាជននិងកម្មករទូទាំងប្រទេសហេតុអ្វីមានគេផ្ចាញ់ផ្ចាលហ៊ុនសែនច្រើនហើយខ្ញុំបាច់និយាយព្រោះអានឹងនរណាក៏គេមើលដឹងគឺគេចេះតែផ្ចាញ់ផ្ចាលហ៊ុនសែនថាចេះ បើកណបកសង្គ្រោះជាតិនឹងណាវារលាយហ៊ុនសែននិយាយរាល់ថ្ងៃវិងងប់អើយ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 ហើយចុះបើវិងងប់ទៅហើយណែទៅរំលាយស្អីទៀតទៅងប់ស្អីទៀតទៅសម្លាប់ស្អីទៀតទៅកំទេចខ្មោចនឹងបងប្អូនទៅសម្លាប់ខ្មោចឲ្យងប់អត់មិនរលាយហើយងប់អើយរលាយហើយងប់អើយហើយឥឡូវ មានទៅទៅអីបងប្អូនចាញ់ចាច្រើនណាអញ្ចឹងបើគាត់ចង់កំទេចបពប្រឆាំងតើនៅណាសំដៅនៅណាបពប្រឆាំងលើខ្ញុំសួរមើលសំដៅលើសំរង្ស៊ីសំរង្ស៊ីនៅបរាំងឯណាសំដៅលើសូនារ៉ាសូនារ៉ានៅបរាំងឯណាសំដៅលើអេងឆៃអៀងមូសុខហួរក៏នៅអាមេរិកទេនោះមែនទេសំដៅលើណាបើសំដៅទៅលើ108នាក់108នាក់ក៏មិនទាំងអស់ដែរនៅស្រុកខ្មែរ ហើយបើសម្ដៅទៅលើ108នាក់វាចាប់ទៅហើយទេមកទៅទុកយូរម៉េចចាប់ទៅហើយទៅអានេះយើងប្រាប់ថាចាំទៅចាប់ទៅហើយទេមកទៅ108នាក់ហ្នឹងហើយប្រងធ្វើម៉េចម្រើ108នាក់ហ្នឹងចង់ចាប់ហើយយកទៅភ្ជួរកឬយកទៅបាញ់ចោលដល់ពតអានេះគេដាក់សំណួរសួរវិញណែពួកឥឡូវហេតុម៉េចខ្ញុំសួរចាំមិនបញ្ជាក់ថាវាអត់ទេវាអត់មានគណៈបកប្រឆាំងឯណាទៀតទេគណៈបកប្រឆាំងប្រជាជនវិញនៅឯណា គណៈបកខ្ញុំនិយាយច្រើនដងគណៈបកប្រឆាំងវានៅលើបេះដូងនៅក្នុងទឹកចិត្តមនុស្សណាគណៈបកមួយទោះជាមានបកក៏ដោយបើអត់មានការគ្រប់គ្រងអានឹងវាស្មើនឹងខ្មោចដោយបកហ៊ុនបច្ចបកជួងបកអីនឹងបកមុំស្នងដោយមានពីណាមកអានឹងមានឈ្មោះបកមែនប៉ុន្តែខ្មោចហ្នឹងសង្គ្រោះជាតិវាមិនងល់វានៅក្នុងចិត្តអញ្ចឹងហ៊ុនសែនគំរាមប្រជាជនប៉ុន្តែគាត់អត់ប្រើពាក្យថាណែប្រជាជនណែបញ្ញត្តិណែ បើសិនជាសហគមន៍អន្តរជាតិដាក់សម្ពាធលើហ៊ុនសែនហ៊ុនសែននឹងសម្លាប់ប្រជាជនគាត់ស្មើគាត់មិនអាចនិយាយចឹងបាននេះគាត់ត្រូវនិយាយថាកំទេចបកប្រឆាំងបកប្រឆាំងកំទេចមកពីណាទៀតបើកំសខាខ្ទេចស្រាប់ហើយកំសខាមានស្អីមកតតាំងទៀតនៅក្នុងគុកហ្នឹងផ្ទះហ่ะសំរងស៊ីនៅនេះថាខ្ទេចអស់ហើយគាត់ដឹងច្បាស់ថានៅពេលដែល សេដ្ឋកិច្ចកម្ពុជាធ្លាក់ដោយសារតែហ៊ុនសែននាំប្រជាជនធ្លាក់ចូលរណ្ដៅមែនទេប្រជាជនកម្មករនឹងក្រោកឈរហ៊ុនសែនចង់ប្រាប់ថាកុំក្រោកឈរហើយហ៊ុនសែនចង់ប្រើការសម្លុតប្រើការសម្លុតរបស់ខ្លួននឹងដើម្បីកាន់កាប់សភាពការគ្រប់គ្រងសភាពការប្រទេសកុំឲ្យប្រជាជនក្រោកឈរប្រឆាំងចប់អត់មានអីទេតែប៉ុណ្ណោះ បើកំទេចបកប្រឆាំងវាទៅវារួចខ្ញុំលើកឡើងមិញបកប្រឆាំងកំទេចតើណាកំទេចបកប្រឆាំងណាគាត់មានទេអញ្ចឹងហើយដែរលោកប្រធានសមាជិកគេថាបើខឹងគោកុំបាយរត់ទេខឹងគណៈបកសង្គ្រោះជាតិវាយអត់ទេអានេះប្រិយមិត្តបើយើងប្រៀបធៀបមួយឲ្យចំសាហាវណាយើងឃើញចិននឹងកាណាដាវាឆ្លោះគ្នាចិនកែប្រែសើររើសំដំរឿងជនជាតិកាណាដាម្នាក់ ដែលរត់ពន្ធគ្រឿងញៀនគីឡូជាង700ជាងពីការជាប់គុក 30 ឆ្នាំមកកាត់ទោសប្រហារជីវិតទុកពេលឲ្យដប់ថ្ងៃដើម្បីប្តឹងទៅអត់ទោសក្រោយពីកាណាដាចាប់អ្នកគ្រប់គ្រងទូរស័ព្ទហូវៃក្រុមហ៊ុនហូវៃដ៏ធំមួយនៅប្រទេសកាណាដាហើយបើខ្ញុំលើករឿងនេះប្រិយមិត្តអានឹងហៅខឹងគូវៃគូខឹងប្រទេសវៃទេដូចសំស៊ីក៏ថាអញ្ចឹងហេតុអីចិនណាបើកាណាវាខឹងកាណាដា
វាទៅកាត់ទោសប្រហារជីវិតជនជាតិកាណាដាតើតំបងតឡាកាដាក់ទោសសារទៅឆ្នាំឥឡូវសាររឿយកមកកាត់ទោសប្រហារជីវិតហើយកាណាដាបើកាណាវាខឹងចិនគឺវាចាប់អ្នកគ្រប់គ្រងចិនមានន័យថាចិនបើកាណាវាឆ្លោះជាមួយកាណាដាវាធ្វើវាវាយជនជាតិកាណាដាបើកាណាឆ្លោះកាណាដាបើកាណាវាឆ្លោះជាមួយចិនថាវាវាយជនជាតិចិនចុះឥឡូវហ៊ុនសែន นาสเรื่องซึ่งอาสนาปาปาโลอะไรคนไซน์นั่นวงเวียนจีดคันสวรรค์อะไรคนไซน์ขยงเลือกจำนวนนี้ประยุทธ์ขยงช่องมันเจ้าท่าลือลูกได้สาหาบุพพศสาหาเนี่ยได้ยกปะจีจุนครูนไอ้ตื่นเฟือจำนับขมังคนไซน์กดเปล่าเปียนงอ่ะวิสมาเอิญนั่งท่าบาร์รบดักตัวนักกรรมอันสำหรับปะจีจุนขมายฮะไม่เท่าบ่ท่า อายองรบจันทร์ที่เฟื่อโดยจันทร์ตัวจันทร์บ่าการนาดาเฮียนแต่เลงขบายคลังอังกัดตัวจนเจียดการนาดาดอกการนาดาบ่าจันทร์เลงกัดตัวจนเจียดอังกัดตัวจนเจียดจันทร์ดอกแต่ขมายบ่าเอารบเฮียนเฟื่อบาปปีจีจนอังสำหรับปีจีจนอังสหายนะปริจมัดขยุ่มเหมือนได้คืนซอกจมัดนางเงยบานจะปริจมัดเติร์ดแต่บรรจบประบอบประดักกา ยืงเหมือนอาจมิ้นเมดักน้อมได้ยกชีวิตประชีจุนที่จำนับขมังเต้ให้กำจัดปะประชังให้ปะประชังเป็นน้ำเป็นขมายให้ปะประชังจองกำจัดซอมหนึ่งซีนะเรื่องว่าคนสายคลังอ่ะมาจับซอมซีในบารังเมาเนี่ยมาจับกระจับหรือซอมซีน้ำอะไรจ้ะในกะลิฟอร์เนียแต่จับซอมหนึ่งซีน้ำอะไรเต้ปะท้ายบ่อะไรจ้ะแต่จำจับคนสายบ้านโดยโอซามาบินลาดินนี่อะไรจองมาจับบ้านจับดอสกขมายบ้านอันนั้นอะไรจองมาจับบ้าน อดมีปัญหาแต่บางคนสายคลังด้วยอเมริกคลังสมัยบารังนะมาจับซ้อมหนึ่งซีในบารังหรือก็น่าอเมริกเต๋อวันนี้จังกับเต๊กบ้านวิตรูโกได้หรือก็ทานเจ้บ่คังสหกุมารบเต๋อประสานโกวอดเอาแต่เคยอาณาสมกสูตรซอซอซอกกระหอมจับไปอยู่ต้องเอามาดูจันมาเนี่ยพัดจับนู้ยเมื่อจับปุ๋ยตัวเลี้ยงโกวอดตัวเลี้ยงกับปวงสาวมาปุ๋ยเด็กบีกันดีหนึ่งปวงสาวเสพปุ๋ยรบตาไงเนี่ยอันนั้นมันวิตรัมเต๋อ วิมีนปีนะวิโดวิเตจีเกกับเรียมอันนี้เตจีเกขลุ่นเองรวมโลกสติมนุเกส้มไอกระลุกสติมนุนะหายเตกับเรียมเกท่าบ่าวเฮียนดอกเฮียนดักตัวนักกรรมอันสำหรับปัจจัยจนขลุ่นเองอันนั้นบนยืดสรุดมวยเตี้ยตาปริจมัดวิเปรียบไปโดยเจท่าเน่ตาเฮียนตาเฮียนเบาตรงตินอันเนี่ย นั่นเลี้ยงตรงตินจะมวยปุ๋มะเนี่ยปุ๋มะแต่เองเฮียนเบาตรงตินอันเนี่ยอันสำหรับปุ๋นโกนอันมาปุ๋จ้ะฮ่าชอบบัดงอปัดดอยบางคนงอปมองคำอะไรรบปะแต่จับปุ๋อรบหนึ่งโกวอดแต่จับปุ๋อรบหนึ่งกับปุ๋งสาวให้แต่จับปุ๋อรบหนึ่งหมดตะเล่ขมาให้มันกุกเรื่องไอ้เต๋อสำหรับขมาบุษฮายกกับรูตามจันเหมือนจันไม่เป็นคำ การเงินไอ้ตัวสำหรับขมายบุษฮายกกับรูตามจันเหมือนจันไม่เป็นคำการนาดาการนาดาบอกเป็นคำจันวิจับจนเจียดจันเพื่อเราขมายไอ้เนี่ยเราขังรบตัวสำหรับปุจิจุนขมายฮึโลกเฮ้ยตีมวยจำร้อยตีมวยมีในถาคนสายนะดอลลี่ตีจงกรอยตรึกกำเรียมประจิจุนคลายบ้าเบาแต่เนิ่งกว่า คนสายจูจัดบ่มพดเล่นส่งเรียมจัดตัดซะมองผลเบิกกดสำลักจัดตัดซะนั่งยืงสำลักยืงบ้านนะยืงรีเรจเปย์ระไปละคนสายกรุกรองตัดจัดยืงบ้านนะอันนั้นคนสายเปล่าสเปียบกายจำนวนตีปีจำลอยให้แต่ไว้บ้านที่คนสายกลุ่มเรียมกลุ่มติดสำลักประชีจนครูนัยบ้ารบดักตัวนักกรรมประชีจนครูนัยอันนี้วิสมาอินเจให้แต่ไว้บ้านที่คนสายกลุ่มเรียม กมเต็กประชีจนกัมพูชีเปลี่ยนได้รบดักตัวนักกรรมมกดอยประชีจนกัมพูชีจำลอยตีปีคือเกี่ยวท้าดำล้างดักกลุ่มนิบจอจ่าดักกลุ่มนิบจอจ่าหายอัดเข้าทีคนแสนเมื่อตู้ตู้โซนร้านหรือบัตรใดทีประชีจนดักกลุ่มนิบจอจ่านั่งไปยังมาจีก็บูนจอจ่าหรือขนมกองตัวปะ มุ่นหนึ่งจอจ้าเกิดฟื้นเรื่องปีอย่างเกียร์ตีมวยเกียร์บังฮันสัตว์ดง
tí pí kì tò thlành kế bằng hang sạch đông đàm bay cầm nhân ao dương dùl prom từ tám lẹ khăn rồi bọc kì hơi kì trong bằng hang tha ba này ai mình prom tế mình prom từ tua dọc lẹ khăn rồi bọc kì viết nâng miên chẳng bật chạy ba này dây tới nâng khăn nông dùm hòa rộp hùm ba trong cho cha chỉ mùi phị kì có và đọc nhóm phị kì khò ba trong cho cha chỉ mùi phị kì có nâng khăn nông dù thiê trâu banh bị dục mà trâu plong cướp mà bị dục nâng trâu plong mà plong ngay banh banh ngay vừa thả ớt chân nha chánh bắt tay bằng hai mà bằng hai nha bây ấy đã bây xa anh lãng từ cho cha và khăn nông bạc xa bạc thôi à khăn nông bạc xa bạc hơi hôn xa anh còn bà chấm nốt nâng bây giờ mình kế hai thả bì tì mùi chấm nắp khám ăn phóng chấp chấm rệt phóng chấm nắp khám ăn ắt trong ba này đi trong từ ruột luôn anh ấy hỏi chấp chấm nắp khám ăn chấp chấm rất trong bàn chấp chấm rất trong bàn chấm hôn xa anh nâng bần to chấp chấm rất cốt dốc ấy tới chấm rất cứ cốt dốc sất sợi phiếp rồi bọc chư chôn căng với chia tới chấm rất hai đại lệ khánh đã mấy đọt đồ chú môi xa hạ cung mà rộng mà nế tai ở vây để hôn xa anh trong bán cứ rẽ xa ông nà chọc anh nâng cứ chỉ chút tật xa cứ chỉ chút tật xa để hôn xa anh lên cái hào thá đặt xâm biết ôi khăn đã mấy tôi cho trả đặt xâm biết thì khăn đã mấy tôi cho trả hai niệt tì ni cứ chia niệt tì trong cõi hời tì năng ปรีจะหมดเจ้ายืงเตยฟื้นหมดอันนั้นบานแต่หุ่นสายมาเลี้ยมวยสายตรงเปรียดเตยบ่าวเล่นจีบวยสะกุมรบนึ่งกันนะปะสังกรูจีดอัดปะละจะบัดเตยอ่อนหุ่นเตยจ้องบ่าวเตยมือหุ่นสายบ่าวโตเตยบ่าวโตเตยรอทั้งไงยังไม่ควดโกดอีน้าบ่าวโคตรจ้องโตเตยมกโตเตยบ่าวโคตรจ้องโตเตยมกมาใส่โลลาเตยไอ้ใครกันนะปะสังกรูจีดนึกว่าสลับวิรุลเลียยัยเกินกันนะปะสังกรูจีดแองงอปอาร์เลียยัยเตย มันเนี่ยบ่าวิงงบไปเรื่อยๆให้นึกมาควอลโม่กับเต็มไอ้ตี๋ถ้าเต๋อเต๋อเต๋อหมกเต๋อมีนายกี่ควอเต๋อถ้าเต๋อเต๋อได้เต๋อเต๋ออัดเมียนปัญหาไอ้ตี๋ไม่ชอบไม่บานในคนสั้นพร้อมเต๋อหมกวิ่งเอาสาตายกันนะปะสังกรูจีดนั้นวิ่งคลั่งเต๋อคลั่งเต๋อขวัญได้ว่าอัดเมียนชั่วโมงก็ต้องเป็นจีกับซูมฮาร์เต๋อประเทศอันดับที่ปีกรลาอกคนสายดา บาร์เดกันนะขยมไปเจอกะลาอกฮุนไซน์ดาวนึงคือขยมเมื่อคืนตื้อฮุนไซน์ดาวตื่นนะเฮ้ยยืงเมื่อคืนตื้อถ้าฮุนไซน์ชุบตรองนะปรีจิมัดจะมัดยิ่งสำคัญมันนี่แชร์วิดีโอนี่ตะการปรีจิมัดดอกเตยติดดังใบดังท้าฮุนไซน์มีนตื้อตื่นนะฮุนไซน์กะลาอกฮุนไซน์มีนแต่ใบกดมีนแต่ใบกด อะไรเดียดดาวตึกจงกล่าวอย่างกะลาอกตีมวยคือเกี่ยวท้าบันตังสเพียบกาฤทธบันตังสเพียบกากะลาอกตีปีมีในท้าจอจ่าปุ่นเยียเปลวเลียกะลาอกตีใบคือตะตัวเล็กหัน พลันคณะปะสังกรูจิตเตอร์ซองคณะปะสังกรูจิตต่อตัวเลขานุคือขยมจังสำดาวเลือกกาตัวเลขานปรำหรือบ่สักกุมันตรจิตนึ่งคณะปะสังกรูจิตปริจมัดขยมนึ่งบนยลปริจมัดมวยมวยท่ากะลาอกฮุนไซน์ดาวจมหนึ่งตีมวยตีมวยบอกได้ดำเนินการนี่ยึดเรื่องดักสำนวนท่า แต่หุ่นแสนเตยชกหรือเตยบรรต่อหุ่นแสนกดบานลวดอ่างเองกะอ่างขมิ้นเตยกาบอชนาวนั่งปีปอนอับบุญจะบอกหุ่นแสนแต่ขมิ้นเตยกาปลุยบารอมเรื่องดักตัวนักกรรมถ้าดักตัวนักกรรมเตยจะอะไรไม่กูอย่างนี้เบาหุ่นแสนถ้าขมิ้นเตยกาบอชนาวน์คือจัดมิ้นกาบอชนาวน์ลังเวียนใหญ่จัดมิ้นกาบอชนาวน์ลังเวียนใหญ่ มูลเหตุใดยื่นไปคลั่งท้ายกรมลือหุ่นสายทายจังตมเลือดไอซ้อบ่หุ่นสายทายขมิ้นเตกาบอชนาวลังเวงยื่นเตอร์พัดดมกำลังอ่อยคลั่งดับเบิ้ลจมรุ่นยืนเป็นกาบอชนาวลังเวงอันนั้นคือจุดยุทธศาสตร์ดับเบิ้ลตุบ
Dứt ta xa đã bây tốt, đã bây nỉ cho mùi hôn xa nâng, cứ trao từ lên cái bạch này. Chấm nói tìm mùi. À lời, để khi nhóm thả hôn xa nâng rất bánh tăng sạch thiệp cá, miễn này thả. Chập bí khai kroi từ. Hôn xa nâng bần to chập khuôn chia bần to bần to. Đang bây phơ oi sạch thiệp cá nâng tàn tăng. Hôn xa nâng. Mình trâm tại bần to chập luôn chi bần to bần to ấy. Cứ hôn sáng ai bỏ cả. Mình bỏ chân áo. Rứ có đặt bà tê chô từ con ông phía bà xóm. Đang bấy căn ẩm nai. Đôi mình bạch bỏ chân áo. À nâng chó tì mùi. Bân tạch. Chó ni. Cứ hôn sáng bà chôm nâng rương bấy dàng. Bà chôm nâng rương bấy dàng. Hay giờ mưa thôi, cái lá ốc nước nát cái lấy tới khơi còn đau tận là nó tự rồi. Chôm rừng bây giờ, tì mũi, bờ chôm nâng, bờ chì chấn, nâng cầm mà cò, à nâng, bờ chôm như mà nâng, bao lời, bị pru được bên này để hôn sen đau từ mốc, miên này thả, hôn sen bần to chặt mà nu, rộp rơi rộp quần nè, bần thay tiết, hơi công tọt salon, bây giờ mình, ở chặt từ, công tọt salon, bắt tọt salon đi. Hôn sáng tí mũi cứ bà chôm nâng bà chì chôn nâng cầm bà có. Ai nhìn rừng thùng. Bà chôm tí bí. Chì mũi nâng xa hạ cung ân rạc chết chìm sẽ ông ca giả bà chết. Rất tài phơ ai xa hạ cung ân rạc chết. Nâng ông ca xa hạ bà chết lúc đây căng tài khăn. Để lỡ xong thì sốc bà tế cầm bà chìa. Bị bố chắc mà nó đã cốc rộp bọn đấy hả ơi. Chúng nói tí bay hôn sáng bà chôm như mũi nâng à. Bà chì mất nạ chá จำนวนติบัยฮุนไซน์ประชมจีมุ้ยกันนักปะประชิชนกัมพูชีจบให้ไอ้ปิปรูบะเมียนตัวนักกันเนี่ยได้ติดจ้ะบะเมียนกาบะเกาะตรบสะบัดเราหกดอกเชียนดอกกาบะเกาะตรบสะบัดบัดอ่ะเรายังสู้ท่ากาบัดกาโนมังก้อคาดเนี่ยนะเท่าไก่ได้โนมก้อเช่นหม้อรบหม้ออเมริกนั่งไก่หลีบ้าสุดท้ายกรมหุ่นครูซาหุ่นไซน์ลุยจมหนึ่งตัวกรมครูซาปะปุกออกเนี้ยหุ่นไซน์นั่งนะลุยจิตต้องรบป้อนเลียนตลอดติงเสริมก่อปีไปจีจนเท่าเท่ายังปูนักเตรียมกุลเกื้อลุยแต่บัดบังอ่ะนั่งมีเรื่องอะไรมนตรีทองทองแต่มีตัวสมบัติดูเต้าเก็บบังคอเหมือนประกอบตัวสมบัติในทางไกลบังคอให้จีวกรรมระบบลุ้นนะเต้าสลับโปรแล้วสังเคราะห์เศรษฐกิจเถอะส่งใบแต่ยืงก็มันอาจดังทาตาก้ารงจะกัดได้ผมใบรอยนั่งเมียนเพื่อหุ่นออกเงากรงครูซาปักผู้หุ่นใส่หรือว่าเพื่อหุ่นหุ่นใส่หนอดบ่าวซึ่งจะเมียนตอนนั้นจะเนี่ยขาดทงจังบ่าวหุ่นใส่เลยอ่ะบัดตัวนั่งหุ่นใส่ดักปฏิโจทย์ขนมระบบประดิก้าเปล่าอำนาจโยธีประดิก้าสาหัสกูจับมนุเมียนแต่ก้าจับมนุมวยกุดได้อาจกรุ๊กกรองสืบกาบานได้ฟื้นมีนไตกาบนลาดอ้อยมนุคลาดนำไปครุกรองไตมันออกดำนักกาจงนั่งจมเฮียนตีมวยนั่งคือหุ่นแสนหนึ่งฟื้นอ้อยมนุคลาดด้วยปอลปอดนำไปครุกรองอำนาจไปชมไปจีจนกามก้อสักกุมันตรจีดจูอันไปชมจีบเซจีมวยนั่งตีขนมกับนักปักสังกุลตีขนมกับนักปักไปจีจนได้มีนตรบสมบัติตรบัดบังเฮ้ยประชมจมูกตีขนมกันนักปักปิจิจุนได้กิจกรรมปีจูบวิสนาระบกกันนักปักปิจิจุนเมียนในถ่าเกจังเอากันนักปักปิจิจุนรู้จีรหุ่นมันแม่นหุ่นใส่เนื้อปักเนื้อหุ่นใส่เนื้อปักเตือแล้วหุ่นใส่เหลือกบันนั่นแหละปริจิมัดมือในขนมประวัติศาสตร์ระบบประดิกาบ่าวจับหายปักได้ระบบประดิกาการกับปะก็มาร้องมีนบุกมาเว้ยเนี่ยอเมียนาสำลักไปกู้ปิจิจุนสับไอ้หนึ่งสับไอ้บ่าวจังบังการปักทำไมก่อนเจ้าเมย์ดังน้อมแต่บังการนั้นก็เตี้ยมันจะบ้าชนะอะไรจะติดจังวิมีนมนุษย์ในขนมกันนักปักปิจิจุนมีนเกสรลังกันนักปักปิจิจุนกิจังเอามีนหุ่นใส่กันได้อดหุ่นใส่กันได้กันนักปักนู้วิมาดองชนะมาดองจันมาดองชนะมาดองจันยี่จังเตอร์รอบโรยชนะนำถึงหมดเกสมันจังเอาหุ่นใส่เนื้อปักเนื้อหุ่นใส่เตอร์ปักเตอร์อะไรหุ่นใส่เหลี่ยมแบบนั้นจังกะลาอกตีมวยว่าคนแซนเลยเนี่ยปริจมัดคือรุ่นคนแซนเนี่ยเติมจมัดนั่ง
hay prichmat nou oy sngiem neak neu knong prateh nou oy sngiem bơ khlaach nou oy sngiem bơ khlang krauk chho cham samdei khnyom pa bơ khlaach nou oy sngiem bơ khlang krauk chho hun saen chop ha oy hun saen kam tich rohot dol mien an ka antara kom thom bơ pro bơ kwat chou chet kam tich kư kwat ban chou chmuoh khluon ai chou te knong banchi ukrat chon bipop lok da nung banchi ukrat chon pop lok ai bơ leng teu che vira boroh hai nung bơ kwat te kam tich manung Tích mà nuôi nó về dàn mạch Vì y thư lý á nó Bà bị phục lốt của bà ta sao Nên mến trăm tay nẹ tư Bà nè miền này thá Bình tốt bị bồ bột mơ Nên không bà tế cam chí miền để hôn xa nó ngay À nó chó rõ là ốc tí mùi Chân xu thà Bà hôn xa hiện thá chó rõ nó thế Ất tì Mình hiện tì Mách bà lực rư xô nó ra đăng Bà hôn xa miền hiện thá chó rõ nó Còn mình xâm lốt tì Còn xâm lốt bị bố gắt kết ảnh năng Còn phơi dưỡng bay chả rõm ตึกตีอหลินตึกรถตะโจลกะลาอกรบกัวตึกกัดกัดอันนั้นทอดนั่งไงกะลาอกตีปีกะลาอกตีปีคนสายนั่งเชื่อเรือยกการรถบรรทุกดำไปจอจ้าปุ่นยีเปรย์เฟลีคนสายนั่งจอจ้าจิมวยสหกุมารบ หรือก็อาจจอจ้าจีมวยนั่งกันนักปักสกุลเชียร์ดอกเลงกำศขาจอจ้าปนใต้เอาไว้ได้คนใส่จองบานคือเหมือนแม่นดอกสลายปัญหาตีคือปุ่นเยี่ยเปิลเวลีได้ไม่เอาจบอันนั้นจำทันเนี่ยกะลาอกตีปีหายจีกะลาอกได้หนอนน้าหนอนน้าก็มือคืนจังหุ่นใส่นั่งเปล่าขบัดยุ่มพอง บกตรยุ่งก็ตรยุ่งบกตรกัดก็ตรกัดบกตรยิงทำไมก็ตรยิงทำไมบกตรสังกัดก็ตรสังกัดกัดหนึ่งเล่นขบัดสมบิดจอจ่าปีตื้อจีมวยสหกุมันตรเจียพร้อมจีมวยกันนะปะสกุลเจียพร้อมโกลบ่มน้องในกาจอจ่ามันแม่นดอกสลายปัญหาลัทธิประชาธิปไตยในขนมประเทศกัมพูชาคือดำใบปุ่นเยี่ยเปรย์บุรีไอกรุ๊ปเมื่อนั้น กะลาอกตีปีกะลาอกตีใบกะลาอกตีใบคือเตยไตจอจ่าหายตะตูลยกเลี้ยขันตะลบตะรกชนำปีปอนดับเปิลมุ่นกาบอชนาทคมสุขัดอันนั้นคือโจกใจชนะเตียงหุ่นสายชนะเตียงกันนักปะสังกูจีดรีบจอมกาบอชนาทหลังเวงชนะจันตุกอ้อยประชิดจุนชนะสำราญ กะลาอกเมียนไตปนงกุดหายหุ่นสั้นอัดดาวเลือกปีเอาไว้ในโซนราธานเด็กอะไรบทาสัมปันจะจูคลังได้ข้อปีนั้นบ้างได้ข้ออัดได้ข้อตีปีพวกวิอัดเมียนพลอยนาเซนทีดสมโตหายได้บันขยมเลือกจำนวนนี้นกในใจได้ซักขยมติดขยมจวบอะไรนึกขยมจวบอ่ะขยมจวบเตือนนั้นกรมบ่มร้าหุ่นสั้นกรมมาตรำเต๋อได้บ่มร้าหุ่นสั้น ประต้อมาติดจำปเจียทันเจนอนหน้าได้อาจมือคืนหุ่นสายโดยบาดใดนนนังไงได้หุ่นสายบัดมอดหายตามรกเรืองนอนหน้าได้มือหุ่นสายข้อหายบำราหุ่นสายเนี่ยเนื้อนุ้ยได้หุ่นสายสอดสาเลือกกลมปุ๋นนอนหน้าได้หุ่นสายขัง กุมเรียมพัดดังจับเนื้อนุ้ยดาวพลอยตรึงเบอร์เนื้อนุ้ยประยุทธ์จมวยนั้นระบอบประดิษฐ์การโนน่าได้หุ่นสายสอดซาเลือกกระปุ๊กเนื้อนุ้ยได้ดาวพลอยข้อปัตย์พลอยตรึงหุ่นสายอะไรกรมตรำตรึงมันเนี่ยงกวางจะเอาเบ่งเทิงหุ่นสายจะใส่เบ่งเทิง ก็ท้าเบ่งเทนนะวิเพี้ยเจริญเชียบ่เพี้ยเจริญเชียหุ่นสายมือไม่จุนวิเพี้ยเจริญเชียบ่ฝนสกอร์ไล่เบ่งเทนบ่าเฮ้ยขยมมันได้ยัยดีกว่าตาเลยยัยดีจ่อนั่นยัยดีกว่าติดจ่อเมียนเนี่ยสู้ขยมจราอ้นยูอ้อยขยมได้ยัยดีกว่าไปเจ็ดมาชนะไหม
cái xua nhóm xua là cứu cho bên thanh năng ám ách, bên thanh năng ám ách, bên thanh năng ám ách. Cái nhóm có trom mình bán. Cái nhóm có nó dây bằng hai trao ta chứ. Khi chúng ta bên thanh năng bà lâm rạch đi. Mà chìm bà lâm rạch. Bông tia côn. Mẹ nè, em bà lâm rạch á, bà dương dây bì bà lâm rạch á. Cái nhóm bà dô là trẻ. Bà dương hộp bà bò món. Dương đặng có bán, mà đặng có bán đây. Những đạn có bán mà đạn à, mình chẳng bom phun mà rít rít những đạn có bán mà đạn có bán đấy ơ bom phun nó chán đó nè khá đạn rít nè khá tiêm rít chứ ở bên đây bom ơ ớt hậu bàn ta nhưng trong tham với admin ấy dám khăn tế công dọc chặt tục đạn chỉ muốn những bình thanh đó là bình thanh cho lão ta tàu cái thấy sơn ra những biêm che bao quần đi bao quần luôn nhưng thà ở ấy tê có tham mấy thà thầy con tai prejudice à lấy nhom prap prejudice riêng mùi hôn sáng sò xa lướt đồng căng bình thân mà nhé mà nâng sò xa lướt đồng căng trống mà trăm trâu tiền ô hết ấy xùm nua khó nhóm xua tụi bây giờ mình thà ta trống mà trăm trâu nè mà nhé đại là mình mên chỉ khní ở bọc chêm sọc đại là mình mên chỉ khní ở bọc bình thân bà trống mà trăm trâu miền tiếng anh ca cầu đặt tha bị bà phong miền tiếng nẹt bị phiệt phong miền tiếng nẹt bẹ mua cả nặng bạ phải chịu cả nặng bạ sự cơ chiết miền nẹt khát thân nặng đằng nuông cả nặng bạ sự cơ chiết từ tiệt thân nặng đằng nuông cả nặng bạ sự cơ chiết nưng từ quan tro từ share ao từ bình thình nưng bị phiệt riêng vay xong đằng xí đằng share thôi à anh ngay khnì bình thình nè miền tiếng pro miền tiếng sậy khnôm prap trong mặt trăm trữ kia bình thường nhé miếng tiếng ăn cả anh nói miếng tiếng ăn cả dừng bài trên chúa kia dừng chỗ này bom ôn dùng dây bản này bom ôn sẽ tạc khu các bao mình nhắc sĩ ca ấy chỗ này về miếng trong ăn cả nè về miếng trong bằng cọp về miếng trong việt phi về miếng đào nhà trong cả nặng bạc bẹ mua cả nặng bạc sang kêu chi từ tiếc nè bom ôn nè khởi cấm bẹ mua cả nặng bạc sang kêu chiết miền khác chiết nặng đằng nom đằng không có nặng bạc phong anh nói kia kia bình thân nhá so sao cái dây ở tận bình thân dây cái mình trâu nè bong ok chạ chế chạ score chỉ môi kia à lời đó tài hôn sai nè lướt cầm bộ bình thân bình chạ ở khơi chẳng bạc tha bình thân bầm ra ở hôn sai tê ba bình thân đôi son đã ra nè cứ hôn sáng chặt đặt cục bà ơi hôn sáng chê ơi hôn sáng cầm riêng vẫn đăng bà ơi nên đấy hơi bầu việc phiền đối xôn ra mà khơi hôn sáng đau cho bà kia chứ thưa ơi hôn sáng đi mình luôn chẳng chụp chẳng thằng ngay lắm hôn sáng còn đơm sọc tê quát mân mô sọ xa ơi khi nhóm mưa khơi cả lá ốc rồi bác quát chẳng tê à lời dừng mơ khoan tay sọ xa bình thân mũi miền này thật xài bình thân tăng bị ông cả tăng bị nẹ vị phiền tăng bị cái nặng bạc tăng pi này cầm mặt trầm trâu bẹ mũi cả nặng bạc sừng cua chiết tàu à tăng ạ nhóm đặt tiền tê nhóm đặt tiền tê cùng chi nhóm trong prap thành trẻ dương đào phơi khó hơi xâm rập chun bằng cọp nơi không cả nặng bạc mình ai tê vì chỉ riêng thua mà đá để chun bằng cọp bầm rai hồn sai vậy nè xâm rập chun bần lâm à bằng cọp dương ắt đằng mượt khơi à bần lâm dương mượt khơi và tay bị chả lòng cứ đã rút cầm sẽ khác đã rút nè đã rút nè xong đường xì xâm rập chân bằng lòng đáy mốc cầm tích bằng bay xong xì cầm sẽ khác anh nâng có chữ rương thoa mà đá đây vì bước bộ kế bằng ra áo hôn xa anh kia trâu thật phương chẳng ơi đuôi bình thân cứ có trâu thật chạy rút xong đường xì cầm sẽ khác ôi bạch bạc kia thật anh nâng với rương thoa mà đá tê à mấy chân bước có bằng ra hôn xa anh hãy để bạn đăng hồn sáng chân cho bà hơi sẽ cầm một phiếp bình thân của bà đây anh đang mùi đây khi nhóm đặt tương là nà đấy khi nhóm đặt tương bóng ôn dương mùi chùm đuôn đây là ngông pra rầm là nế từ khăn rừng xong rừng xí ọt hào xong rừng xí còn mình mà hào tiếp có mà nút cho rắn hào nà tụng này khăn rừng xong rừng xí rừng ấy mùi chân tờ mình nế à hơi là ngông khai từ đào tám bình thân chạy rút bằng bay bằng bạc cả nặng bạc luôn ấy
ơi bay cầm sạc xong xì nhóm đặt tiền tới tao vì khâu hời dân khâu hời cài luôn tư mà đấy cài luôn tư mà này tì rồi lâu cả là xa vì chân cho bái cả là ốc của chân cho bái thằng bình thanh nâng mà nụ hôn xa anh tì à lâu mình miên đi mà cho bạc tiền mà đấy bà bình thanh mà nụ hôn xa anh hai bóng ổn tôi còn trò hay ai cho mỗi bình thanh nâng nè anh con chạy bình thanh bà nè anh mình tự quan tro mình tự chạy chơi chạy score mà nụ ta mà nè anh đi ngọp á bình thanh như ai rước lược lực ao hôn sen có từ từ dây có từ xa nó cứ lồng nón cứ lược đồng cang lược tất chất ao việc bay bạn và thay mà hai bọn này anh từ quan tro từ hay a từ chom sầm quan thọt rước từ liên tia từ lại hai bình thanh nâng từ thôi chỉ kêu mía kêu ông kêu bốc tiết anh nâng này anh cho rúm bầm bay bầm bạn hôn sáng lực đồng càng bình thanh nè anh tới nơi cho mũi còn trò bình thanh vì xa má nâng nè anh lực đồng càng bình thanh tiếng bình đăng luôn anh nâng anh bầm ra hôn sáng khó hơi chẳng miễn buôn cả ta xa ni đẹp chuộc tí mùi krom bằng cọp chỉ rương thoa mà đà tí pi krom bằng lòng chỉ rương thoa mà đà tí bay ông cá ọt miễn tự đào ông ca miền tứ đào nâng chuẩn cá bạc mù lửa than tư kiêng cô mà nu ao tư bọc bọc cho nó được bạc mù lửa than hãy đò kia tư bọc khăn thì mấy bởi nhà anh khăn mấy nè mấy tư khăn xong hạng xì tư ấy khăn xong xí nâng ọt tư biêu bình yêu mà nu ao tư bọc cho nó ao ấy cái nạc bạc mù lửa than khăn khăn xong hạng xì vô vô cái thái á lâu nơi bật trọ tơ rừng xong hạng xì dương thấu cả bờ rừng lưới của mọi kia rừng lưới ban dương của môn đông cả nặng bạc sự rô chia tầng ngọt tôi bỏ cho nó là mù lửa than của bộ đầm bây cái bàn thờ thổng vừa bỏ mù lửa than một kia điếp trong thờ bàn chục chế nó ngâm na chá nó cái bình chi ở nâng bán này đó tại khăn xóm rừng si khăn căm rừng kha khăn cả nặng bạc sự rô chia mùi chùm nuôn mân âm piêu và níu ôi cả nặng bạc lưu náy tôi bỏ cho nó đại bạc mù lửa than hay tôi khăn kế tôi chọn cầm núng bằng ngày nên cứ kết tập đi à lấy dân xù mờ bởi này anh tệ điên xong rằng xí cầm sạc hà à lấy thật tệ điên cầm sạc hà bố tạc nà cái gì bằng bái cứ quát quam trò cầm sạc hà nế quát ách quam trò cho bởi tay nhóm xù thật chế cả ta lâu dạch công bờ bởi này anh tệ điên xong rằng xí thật xong rằng xí bộ cô lì dung chun bất đạch ca ác xa lật thoa ác côn lật thoa ác bà nụ sật thoa ác xa mát thật phíp cho nên anh khăng chân xong rằng xì ớt xuân trẻ khăng chân xong xì ớt bà nế thôi mà đá bà gần ná dương đi chơi ở rừng bếch ăn chân đông thơm mó vì tôi là mình là bọc ná vì phải bếch bà dương dựa đông thơm mó tôi bếp thiệt mùi bếch anh dương tôi khăng bếch mấy đông thơm mó mà đông cứ đầm lây mà rối gì mình tên bóng bếch mà đông thống đầm lây rộp liên nhá nè à lời khiêm xua thân thì anh khăng chân xong xì ớt khăng chân ớt ớt mấy bạn thay chân bởi này anh khăn chân xong xì bạch tập băng lưu xong rừng xì bạch tập khăn rừng xong rừng xì thì ấy em biêu bình yêu tôi bỏ cho nó để bạc mù lửa than nâng luôn anh biêu bình yêu thử vì luôn anh nâng sắp đây vì ăn dây tôi kêu ọt sắp đạp dây tôi sắp đạp bạn là luôn anh nâng dây tôi sắp đạp bạn là bình thánh nâng hãy bình thánh còn mình tôi bỏ cho nó nâng còn bỏ cho nó hôn xài nâng dây tôi bán ô tiên tôi krong bà man để bạc mù cả nặng bạc xin đại sọp xong đến xí nó hay áo tám nó chạy rút ai đã thu tru vài tích và nó sọp xong xí bán khởi ông cà nà chê xong xí vì mình ô thì trâu chật á hay lấy cái chùm xù bá ở đây anh khăn á chăm bách tự khăn xong đến xí thì ấy hai bờ xong đến xí ăn chương này ấy nhá chăm bách tự bưng rừng khăn rừng xong xí mình biêu bình yêu ai tự bỏ chân áo đây biêu bình yêu tự bỏ chân áo đây bạc mù lửa thang thầy rương môi tiệt môn nâng mình chọc khai một tích cho เรื่องเครื่องวิสนาเนี่ยใบจราเนี่ยพวกเครื่องวิสนากรมตรมตรได้ไปจัดโจลขนมจำนำหนึ่งได้ก็ทานแจกดาวใบกงเอาไอ้เกี่ยรุมเลียบานกือยืมตรุตายโปรโมลพัดดมมนุษย์ตึกบอชนาทเอาปะนาบุยอุตีหอปะมูลท่านหรือก็ปะจูhết ở vầy thương chân bán hôn sáng rùm liếc với ọt bàn nè cột priếp thiếp tư nâng cổ rộp nâng rột đằng ưu tí hò thả
crop đọc crop được nó rồi đại mùi bà hôn sai bất rồi đại mùi dân châu là bán ấy dương trâu dốc à crop nâng tự đã khăn ông rồi đại mùi khó khó hết ấy pi giả anh em nhóm bằng riêng không bị sa cho ngày này sân không ta quạt vai bằng cúng xong là thưa kêu khó tì mùi bà hôn sen bấm bay sừng cừu chít ao luôn ai chắn hôn sen mình bấm bay ao thâu tiệp ao kì chì đấy ao kì sọp ao bị phục lốp mưa khơi thả quạt nắng xả hào dùng khnông bảy sải đi vì tôi tại hôn sen bấm bay nắng đang bay quạt chân nha bà hôn sen rụm liêi cái nắp bạc bạch chăng hai hôn sen đăng tha cả nạp bạc và trắng từ bạc đông bỏ chân nâu ở bạc mũi á hôn sen mân phơ bạc bật mà rồi đọc bằng bầy nè mà nụ thôn thiên mà nụ sầm khăn sầm khăn mân áo châu thật nông bạc nạp xe anh thiết bà này hôn sen còn mưa khơi trọ nâng còn mưa khơi trọ nâng nè chăng hôn sen rùm liếy bị bố tại đăng tha mà nụ mình ai bắt đông khía bàn tề hai bắp xem xem khmien thôn thiên rạch chân ai dập quán bì phúm khống sọc khét cực quán đôi cả nạp bạc sân khu chiếc tề khmien cả nạp bạc nà đáy bà chí chôn miên chùm nửa đôi cả nạp bạc sân khu chiếc lời anh em tì mùi chấm nách tì bì bom bị sna ơi, menu, mình men chỉ crop low, mình men chỉ crop clean, mình men chỉ sạch chiếm, mình men chỉ sạch cầu tê. À vậy đây cơm bị sna này vậy nè, cứ việc trâu ắt khó tê, trâu ắt cho. Bả menu, cứ chỉ sạch cầu, bị pro cố cái ác kiến châu cầu ban, con tai menu. Mình ác kiên cho cậu bàn tê. Mình nụ dưỡng vì mình ổn đông cả tệ mà nẹ dị ca. Công thà lời. Cả nạc bạc này dụ bài. Bật xong bấy tại bóng bà ôn bụi tại mùi. Có sở lãnh mà tố nâng lán khó khăn nhiệt ai. Rùm liêng cả nạc bạc xong cổ chết. Bật tố chỉ xong ràng xí ông piêu và niêu. Đôi ông ca mùi chùm nuôn. Đôi khâm vị sản án. Áo tự bỏ cho nó ôi bạc nạp xanh đẹp chia tập tay á. Có bà chìa chôn mân lần ngơi bà phli bà phlơ thờ thơ tám xong đằng xì đem dũa xong xìm piêu bà níu hoài nên cái cục bà mà xoay chương vòm. Cái cục mến á. Vì bố mà nuôi dưỡng sất tà miệng đông cả tệ. Mân ai tư này chơi tha. Hãy anh chết, mà nuôi bà tao trồn cho. Ý, hãy anh chết, vì tao trồn. Bà sân chìa mà nuôi dưỡng đôi cô, đôi chiếm á. Mà lê, vì phúc lúc mến sạc sàn à tại mùi đi. Mình sạc sàn à thì mùi đi, ọt chạp bánh mình sạc sàn à chả ra đi. Mà lẽ bị phục lốc nè, mình bà bốn mốc đôi khi nha thằng ạ. Mà lẽ bị phục lốc nè, mình bà đầy mốc đôi khi nha thằng ạ. Mà lẽ bị phục lốc á, mình bà bốn cực cường ruột đôi khi nha thằng ạ. Mình chạc bạp đôi khi nha thằng ạ. Ất mình chạc bạp mùi, chạc bạp bà tê mùi, khó bà tê mùi đi. Bà chìa chân, mà nu, mình ác ọt mùi tà rô mùi bàn tê. Mình ác tê dương tấn mất nè anh ai gặp phiền tha mà nu đại quan tro cả nặng bạc sừng crochet tiếng chiêng bay liền nè cái kết đôi này hai chân bậc kia mình kết đôi này nay thì khăn kia mày cá kết bậc kia bờ sông bay tên này anh mình từng kết đôi kia phong rương ấy ở kia kết đôi này anh nhưng mà sông bay này anh kết đôi kia phong anh mới ở kia kết đôi này gặp trâu chấm cả này ní vía trâu bàn tay cô hay nâng sạch chim tay phần nó xâm rạp mà nó cứ viết tay mà rồi tìm chẳng sở rốc sẽ cái đây mà nếu bật thiên là bọn này ngay đến tiên mà cho cơ mà trăm trời cơ mà trăm trời cả lá ốc hôn xa em miên tại bay tế tì mùi rung bần thèm đặt bật tế châu thân nô bọc đại cá hay bật chôm nâng bà nhà hạ bầy bật chôm cho mùi nâng ca mà có nâng bật chì chún bật chôm cho mùi nâng sạc cô mần rạ chết nâng ca giả chì chết bật chôm cho mùi nâng cả nặng bạc bật chì chún tam pi bầu ti mùi cả nặng bạc bật chì chún đại bạc bong trọc dòng bắt để xa hồn sáng nâng cả nặng bạc bật chì chún đại trong ai cả nặng bạc bật chì chún rô tô chì miên hồn sáng cái đấy ọt hồn sáng cái đấy mình trong ai miên hồn sáng miên bạc ọt hồn sáng ọt bạc
ក្លាអុកទី2ហ៊ុនសែននឹងជ្រើសរើសយកវិធីចរចាជាមួយសហគមន៍អន្តរជាតិនិងគណៈបក្សសង្គ្រោះជាតិគោលបំណងនៃការចរចានោះមិនមែនដោះស្រាយវិបត្តិទេគឺពន្យាពេលវេលាដើម្បីចប់មួយអាណត្តិនិងរក្សាការអនុគ្រោះពន្ធពីអឺរ៉ុបនិងអាមេរិកចំណុចទី3គឺជាកលាដែលឈ្នះទាំងអស់គ្នា គឺយើងរៀបចំការបោះឆ្នោតត្រឹមត្រូវដោះលែងកម្មសិការមានគណៈបក្សសង្គ្រោះជាតិដូចដើមឲ្យប្រជាជនជាអ្នកសម្រេចហើយខ្មែរចាត់ដៃអោបថើបគ្នាជារឿងធម្មតាអ្នកណាឈ្នះអ្នកនឹងដឹកនាំប្រទេសអ្នកណាចាញ់អ្នកនឹងប្រឹងដើម្បីឲ្យប្រជាជនបោះឆ្នោតឲ្យអាណត្តិក្រោយយើងធ្វើឲ្យវាទៅជាវប្បធម៌ដ៏ល្អមួយសម្រាប់យុវជនសម្រាប់ខ្មែរជំនាន់ក្រោយហើយវប្បធម៌ដ៏ល្អនេះ វានឹងទៅជាប្រពៃណីទំនៀមទម្លាប់លទ្ធិប្រជាធិបតេយ្យចាស់ទុំប្រជាជនមានអំណាចពិតប្រាកដពេលហ្នឹងវាគឺជាផ្លូវឈ្នះរបស់គ្នាអញ្ចឹងបើសិនជាហ៊ុនសែនជ្រើសរើសយកច្រកពីរនោះមានន័យថាអន្តរាយដល់ប្រជាជនបើហ៊ុនសែនជ្រើសរើសយកកលាអុកទី3អានឹងគឺជាយុទ្ធសាស្ត្រឈ្នះឈ្នះពិតប្រាកដហ៊ុនសែនឈ្នះយើងក៏ឈ្នះបាទហើយផ្សារភ្ជាប់ជាមួយក្រុមអត្រាំត្រូវហ៊ុនសែន បើហ៊ុនសែនសរសើរណាលើកតម្កើងអ្នកណាមានន័យថាអ្នកនោះបំរើឲ្យហ៊ុនសែនហើយអញ្ចឹងសរសើរបិញធិញម្នាក់គឺដោយទាំងអ្នកដែលនៅជុំវិញបិញធិញមានទាំងអង្គការផងមានទាំងអ្នកវិភាគផងមានទាំងក្រុមពាក់មួកសង្គ្រោះជាតិផងនឹងគឺដើរខុសផ្លូវហើយខ្ញុំដាស់តឿនទេសម្រាប់ជាមនុស្សហ៊ុនសែនទៅចុះប៉ុន្តែសម្រាប់អ្នកដែលល្ងង់ទៅគ្រប់គ្រងបិញធិញដោយគ្រាន់តែស្អប់សាមគ្គីត្រឡប់មកវិញមកត្រឡប់មកវិញមកបាទអញ្ចឹងគ
ประเทศบัตติปีแต่ตำแหน่งยังเชียนโจตัดดอระเบียบเรียกที่ใบคือสมนูจำลอยนั่งปัญหาเซ็งเซ็งมาประจิมต์แชร์วิดีโอนี้ต่อการประจิมต์อัตเตอร์ติดมาประจิมต์ไงเนี่ยมีนบอมโอนยังจุ๊บบ่าមានបងប្អូនយើងប្រិយមិត្តជក់ 2.2 បាទរហូតឥឡូវនេះគឺដោយសារចូលប្រធានបទទី3គឺមានប្រិយមិត្តយើងកំពុងតែនៅបន្តដដែលតារារិទ្ធបាទរីដារិទ្ធបាទច័ន្ទវិស្នាចូលស្រុកគុកត្រូវបាទចន្ទវិស្នាគាត់ប្រើពាក្យមួយម៉ាត់ហ្នឹងគឺចូលស្រុកគុកដូចជំនាន់ប៉ុលពតដែរជំនាន់ប៉ុលពតគឺប្រទេសទាំងមូលគឺជាគុកតែម្ដងដែលយើងហៅថាគុកឥតជញ្ជាំងអ្នកដែលរស់នៅក្នុងរបបប៉ុលពតគឺរស់ក្នុងគុកឥតជញ្ជាំងអ្នកដែលចេញផុតពីរបបប៉ុលពតដូចជាជំនាន់ប៉ុលពតអ្នកចេញផុតពីរបបប៉ុលពតណារួមទាំងហ៊ុនសែនផងគឺរួចផុតពីគុកហ៊ុនសែនបើគាត់នៅតតាំងជាមួយប៉ុលពតគឺហ៊ុនសែនម្លេះបច្ចុប្បន្នឆ្អឹងសនៅបឹងជើងឯកមែនទេលីតាចុងយើងដុតធូបទេមូលហេតុដែលហ៊ុនសែនគាត់ដឹកនាំប្រទេសបច្ចុប្បន្នដោយសារតែគាត់រត់ចេញពីគុកប៉ុលពតបានអញ្ចឹងបានជាខ្ញុំយកគំរូតាមវីរភាពដ៏អង់អាចក្លាហាននិងជាគំរូដ៏ឧត្តមឧត្តមថ្លៃថ្លាខ្ពង់ខ្ពស់របស់សម្ដេចអគ្គមហាសេនាបតីជួរហ៊ុនសែនប្រកបដោយគតិបណ្ឌិតដ៏ឧត្តមឧត្តមថ្លៃថ្លាដែលជាមនុស្សដ៏ត្រជាក់សម្រាប់កូនចៅចៅទួតចៅលួតចៅលៀនិងជាទេវតាចាប់ជាតិមកប្រឋានសកទេវរាជស្ដេចទេវតាដែលសម្ដេចបានរត់ទៅស្រុកយួនប្រាស់អាយុហើយចំនួននោះបើសិនជារត់ទៅដល់ព្រំដែនមានច្រកពីរច្រកមួយចូលទៅដីយួនច្រកមួយយន្តហោះជនភៀសខ្លួនអង្គការសហប្រជាជាតិដឹកមកអឺរ៉ុបនិងអាមេរិកសម្ដេចអគ្គមហាសេនាបតីជួនសែនប្រហែលជាដឹកដៃប្រពន្ធកូនឡើងយន្តហោះមិនចូលទៅស្រុកយួនទេដោយសារតែហ៊ុនសែនរត់ចោលស្រុកទៅស្រុកយួនទើបគាត់អាចសង្គ្រោះជាតិបានបើហ៊ុនសែននៅតតាំងជាមួយតឡាការគុកទួលស្លែងរបបខ្មែរក្រហមម្លេះសម្ដេចតេជោសពថ្ងៃជាឆ្អឹងសទេដូចគ្នាគណៈបកប្រជាជនមើលមិនឃើញពីវីរភាពរបស់សូនតារាដែលធ្វើតាមគំរូដ៏ពិតប្រាកដរបស់សម្ដេចតេជោដើម្បីសង្គ្រោះជាតិមាតុភូមិកម្ពុជាចេញពីរបបផ្ដាច់ការសូនតារាត្រូវតែរៀនយកគំរូតាមសម្ដេចតេជោគឺចេញអំពីគុកកម្ពុជាបាទដូចប្រិយមិត្តអបាញ់មិញគាត់លើកចំណុចហ្នឹងគឺត្រូវហើយកម្ពុជាគឺគុកគាត់តែកម្ពុជាចំនួនប៉ុលពតវាមានគុកឥតជញ្ជាំងគុកតែមួយគត់កម្ពុជាវាមានគុកពីរជាន់វាមានគុកមានជញ្ជាំងវាមានគុកប្រិយសគុកតពាំងថ្លុង
บ้านนี้ស្វែងរកការពិតនិងកូនខ្មែរឯកុកទី2គុកអត់ចិញ្ចៀងគុកអត់ចិញ្ចៀងមានន័យថាគុកបំបិតសិទ្ធិសេរីភាពគុកបំបិតនត់នរណាដែលរស់នៅក្នុងប្រទេសកម្ពុជាថារស់បានប៉ុន្តែត្រូវតែបំបិតសិទ្ធិសេរីភាពត្រូវតែកុំក្អកបើក្អកគេទៅចាប់ដល់ហាងកាហ្វេគេទៅរស់ផ្ទះពាក់ព័ន្ធរស់ផ្ទះហ្នឹងប្រិយមិត្តណែ ប្រិយមិត្តចាំពាក្យសូនរាមិនសូវជាខុសទេណាស់តែប្រិយមិត្តភ្លេចខ្ញុំនិយាយយូរហើយប៉ុន្តែច្រើនដងហើយខ្ញុំនិយាយតែហ៊ុនសែននឹងច្បាប់អ្នកតាប្រិយមិត្តស្គាល់ច្បាប់អ្នកតានឹងមិនទេច្បាប់អ្នកតាគឺអញ្ចឹងអាអ្នកវៃអាអ្នកធ្វើអាអ្នកនោមដាក់អាអ្នកនោមដាក់ខ្ទមអ្នកតាអាអ្នកដុតខ្ទមអ្នកតា อันเนี้ยจวนอันเนี้ยตวดขโตมเนี่ยตาอดไอ้ดอตะไอ้ไอ้ปีนาเด้ไอ้อันเนี้ยทาไอ้นั่นแหละไอ้นูมดักขโตมเนี่ยตาไอ้เนี่ยจวนขโตมเนี่ยตาไอ้ประหยัดเนี่ยตากัดจกปูจกอันเนี้ยทานั้นบัดกัดอันเนี้ยทานั้นเนี่ยสมใดโซตรามันจีตะเลิงซอยติดอหุ่นแสนแม่นฉบับเนี่ยตาอันเนี้ยกัดเปรยชื่อนั้นกัดวีลเนี่ยอันเนี้ยดักชื่อดักวีล ให้ปุ๊กกับชูปุ๊กดักชูปุ๊กโยดัยปุ๊กจิตรายปุ๊กจิตกายพนมปุ๊กลุบบังปุ๊กลุบสมดปุ๊กลุบไอ้นั่นนะอัดไอ้ไอ้ไอ้นาดิไอ้อันเนี้ยทาอันเนี้ยทานั่งแต่รูปเตี้ยดอลแล้วแต่กัดอันเนี้ยทานั่งกระตานอกอันนู้นกับเชื้อไม่แต่รูปเตี้ยเองอืมอันนั้นน่ะอันนู้นลุบบังอ่ะอันนู้นกายสัตว์อ่ะตัวจับดักกบยูวิจุนประมาณเนี้ยในกอกกง จบกุ๊กไปซาไปซาในใจท่าจันกายสัตว์จันบ่มสัตว์อกหยาบ่มสัตว์ก็น่ะท่านจังอันเนี้ยบ่มสัตว์บ่มเด้ออันเนี้ยหุ่นสั้นเนี่ยตาเด้อปริจิมิตบ่ปริจิมิตมันกันศาสนาอันนั้นมันดังเด้อแต่บ่ปริจิมิตกันพระพุทธศาสนาอันนั้นเนี่ยตานั้นคือใบซาเด้อพระพุทธศาสนาเกี่ยวเอาชื่อเต้เกี่ยวเอาชื่อเลือแต่แปลทอปฏิบัติแต่เลือแปลทอมวยกุดนั่นนี่ไอ้จำได้อันเนี้ยตาได้ยืนตัวนึงมันดูยิ่ง กาหลงงงเลยอาวิชีนั่นเองพวกเราต้องใบซ้ายไปยื่นกึศเตอร์เราเยื่อเตอร์กระรุบไหมยื่นกระรุบเนี่ยหน้าได้ปอลพอลเอายื่นเมื่อกี้ทายเฉยเฉยประหยัดตากัดขยมทลอมเฉยเลงกาขยมเนื้อเธอเตหินขยมเนื้อเธอเตหินขยมเนื้อเธอเตหินจำเตอร์กระรีรมกาชนำเนเตอร์มันบอลกระรีรมไม่บาดเตอร์จึงพนมจันวันนั้นคือจันล็อกปีชนำกาปรำกาปมุย อายุแต่เฮียนเก่าอายุบ่าไปดอกผมมวยดอกเปิลดอกผมเปิลเราดอกผมมวยดอกเปิลนั่นโกนแต่เฮียนขยมเต้ตอนนั้นก็ตอมนะยมยีแมนไอขยมก็โจชัดตั้งไปแมนกี้มันโจชัดได้กี่ทาบกี่มันน้อยดาวจะมวยมั้งกี่ตากี่ตอมกี่ทานเจ้สมโตขยมมันประกันบอลโอนี่เด้อนะขยมไม่นะบอลโอนชื่อก็ชื่อแต่เจ้าแต่ได้นะขยมยีเรื่องขยมไม่นะจันเวสนาขยมเต้ไปจะใส่คลองดังให้กันนั่ง ในจิตกรีรมแกไอ้ตอมท่านเนี่ยดาวปรีกับไอ้พลอดมอสนะโดยจีประหยัดคลาซีประหยัดปูจักนี่นะประหยัดกับปูคำไปจังเตอร์ไปจกตึกดาวแต่ปีขยมดาวเตอร์ยังท่าจมแบบดาวเตอร์จูบคลายังถือไม่คืนยังใบเนี่ยเนี่ยกีธาไอ้ขยมบอกนี่นะกีธาเฮ้ยหายหมดอะไรไม่หายอาโกนเทรนแกเอาอย่างอาโกนเทรน นั่นนี่หมดอะไรอะคนเทรนบอกจะไอ้ตึงคุยดำใบอะก็มาดาวจะมวยกี้มันจะตู้ยำทาตีละยำทาเจ้าบอกจูบคลาบุษณ์จะคืนปูหมาไปถึงใหม่ถึงปูหัวอย่าปูไปดอกปีลปันนั้นทอมปันดำเท้าเนาะขยมจังคืนนั้นกี่ดังขยมใจมั้งขยมตรอมมันขยมก็ตอมมันยำทายำทาไม่ขยมสู้ไทยไม่กุนจังก็ไทยเนี่ยเนี่ยตาเนื้อปรีกี่มันเอาใหญ่เท่านะบอกกันนายยืนใหญ่ละอัลหมดจังอะเนี่ยตาน้องนี่สระปูบอกเนี่ยตา สัจจคลาบอกเนี่ยตากายกายเจ้านะยมไทยเนี่ยตาก็โคตรแม่บ่ยืนใจถ้าปูเจนปูบ่ยืนใจถ้าคลาเจนคลาให้เจ้าบ่ยืนใจถ้าได้ตรวจมีปันดงตุ้มจะมือเนี่ยตาเอาเจนมีอัดมาแล้วยืนกองทาจังเต๋อยมดาวจังกี่อัดหมดนะกี่อัดหมดนั่งกี่มันไอ้กับเพียบมือขยมไม่กี่กึศถ้าขยมจะมันรู้สกุลถ้ากี่กึศเท่าไอ้ถ้ามันใจเราไม่ได้ใจชนะไม่ได้บ้านใจเราไม่ได้กี่อัดหมดขยมหล่อต่อดาวดอกเตี้ยไม่เคยใหญ่พอให้ขยมเจตัดดื้อนะ ยังทาตัวมีปันดงตุ่มตัวมีปันดงตุ่มยังทา มีดักลักกิเซาได้ตา
miền tây hiền cái gì được cái nông dân sau cái thái dân chúa nhóm giờ thái trời chăng ngon nè ta cũng khôi khôi mấy vậy mà thái đào chuột cá mà chuột cá bảo mà thái đào chuột bùa vớt mà chuột bùa vớt bảo à lâu chưa có thái đào chuột bùa vớt mà chúng ta đào ta thái tuột đông tuột mì phân đông tùng mỡ chứ mới bị tuột mì hột thì hai bữa mà nước khôi chưa được rút thế ấy khi nhóm chồng ấy hôn sai nè nè ta tê nè ta chỉ cái nè bông phôi nè ta nó là một thái dương tư nè นักคือเรื่องอ๋อสำนักที่ถ้ากระยงยืนเลยเนี่ยในจะนอนจะนอนนั่งกระดังดาวจะมวยขยงกระดังกระหายอย่างโกนเทรนถ้าว่าจะยืนจะมวยชนะวิธีอันนั้นต้องยืนจะมวยไอ้แล้วกระยงใจกาปิดเหรอแล้วยังมือกระยงกระรบแต่เอาไว้ในนอนจะกระได้ซอกจะกระได้จมร้านให้บ่ยยืนนอนตกนั่นนะบ่สนในกระยงถ้าดาวตัวมีปนดงตุ้มอันนั้นวิบานมีปนดงตุ้มเฮ้โว้ยโคตรเก่งโคตรแม่ มันเนี่ยทาปูเจนปูทาคลาเจนคลาทากระเพื่อเจนกระเพื่อทามีเต้าอันนั้นเวียนมาจากมือเนี่ยตาเอาเจนมีออดไม่ใช่บอกสัญญาออดเต้อันนี้กงกรุบมาบอกเขาลังหลังหุ่นสายนั่นน้องมาฉบับเนี่ยตาจีคือเนี่ยทาเอาแต่บองโอนคือหุ่นสายเจนหมดอ่ะบองโอนจำสัมเดย์โซนราทาหุ่นสายนั่งเนี่ยตาเต้ฉบับเนี่ยตาเต้อันเนี่ยกับเชื้อมันตะโรเรื่องตะโรเรื่องอันเนี่ยทอดเชื้ออันนั้นมีเนี่ย อันเนี้ยกับเชื้อวิลไพรมันตัวเรื่องตัวเรื่องอันเนี้ยท่าไอ้กับเชื้อติดไอ้กับเชื้อติดรูปเตี้ยอันเนี้ยบ่มขัดลุกบังลุกสมมติมันติดจับติดจับอันเนี้ยท่าบ่มขัดดักกบเนี้ยตาบ่าบ่ายืนบนตอสมดูติดบ่ายืนกับซอลเนี่ยเมาจราบได้บ่า เมาจราบ่ายยิงกับซอลเลยดอกพรำในตีเตี๊ยดเปรย์จิมัดดอกพรำบ่เพย์ในตีเตี๊ยดจ้ะบ่เพย์ในตีเตี๊ยดนั่นคือจราบกรุกรอนสำหรับเปรย์จิมัดมาซึ่งจิมีนสมดัวคือเปรย์จิมัดอ่ะเลือกในขนมจิมัดดีบ้างบ้างบ่ามิสเมซาเพรสไอ้เลิฟโพลิชันมกจุยบังกราบโอ้ใจปัดเรื่องใจเล่นบ้าง ผลิตจันมาช่วยบังกราบจันนั้นคือจอบไปไม่ได้ปฏิคไม้ไม่ได้ฝาสับจันคนสายก็ท้าปฏิกรรมปุจีกระองกากรุบกรองบอร์ติปรำโรยชนำหมกเฮยเมียนตายระบบคนสายตีได้ขมิ้นบอร์ติน้าหมกตรุตราเมียนบอร์ติมาตรุตราปริจมัดบ่ยืงสดับมาเพลเต้าด้วยเต้าปนตายบ่ยืงวิพีเต้าคนสายประมาทแปรมาสัตตีมวยคนสายประมาทแปรมาสัตตีปีคนสายตะตูสกอทาคลุนจีอายองยุนตะตูสกอลมองตรองนา ให้คนสายตัวตัวสกอลท้าขมิ้นการุบดอกจีตีตรองนะให้ไอ้บากวดท้าปรำโรยชนำหายปฏิกรรมจีกาปัดปฏิยืงกรอยปีทะเลจงในสมัยอังโกเมาคือมวยจมเฮียงทัดในคราวปฏิปุลซิมมวยจมเฮียงทัดในคราวปฏิปุลยวนสมบัติก่อนใจเต่าไกลหนึ่งกรอยหมดเตี้ยจนพดปีปฏิปุลซิมยวนเวกคราวมานานในกุมในยงบารังปนใต้ปฏิกรรมจีมันทัดในคราวบอร์เต คือสมัยสังคมเรียนนิยมคนสร้างก่อนเจมินเพียบตรำตรึงบอกก่อนปัตตานีบทท้าปรำโรยชนำบอกหายเมียนตายสมัยก่อนตีมุ้ยก็ประมาทแปรมาสัตว์นี่เมียนในท่าสมัยสังคมเรียนนิยมนั่งคือวิสทัศน์ในกราบบอร์ตีสมัยสมบัติเอ๋อวะหายสมัยลุนนลก็วิสทัศน์ในกราบบอร์ตีได้ไหมหายสมัยปอลปอดก็วิสทัศน์ในกราบบอร์ตีได้ บ่าวปอลปอดสัตว์ในกรงบอร์ตียังดักสมนูสู้ถ้าบ่าวบอร์ตีไหนบ่าวปอลปอดสัตว์ในกรงบอร์ตีบ่าวหุ่นไซน์ในเจียงดูชนะกึศเต๋อหุ่นไซน์บัญชีท้าระบบปอลปอดคือกรงจันหนึ่งยวนเต้โดยชนะจันหนึ่งยวนวิจบังคณีมาดองวิชเนะมาดองวิจันบ่าจันชเนะเต้ปอลปอดวิการอำนาจบ่าวยวนชเนะหุ่นไซน์วิการอำนาจจังปฏิกรรมบัญชีขมิ้นการุบดอกไอเต็มอ่ะไหม อดมีนเปิลมากระอดมีนปีธนูเต้วีคือฉันเตรียมจันยูไหนตาให้ปอลปอดคือกราวเป็นจีระวัชนหุ่นสารกราวเป็นจีระวัชยวนตาเติบแต่ฉันนำเก่าผมไปยี่
จับปิดชนะมาพมรอยกายใบเมาอาเป็นเมียนชนะชนะนั่นแหละบานหุ่นไซน์อัดทัดในกรองกาตัวตราบอลเดน่าอันนั้นบกวนเจียงจังอันนั้นเต๋อบกวนเจียงจังปัตย์บกวนเจียงมาอือบ้องคือสมัยนั้นก็ตีมวยกับประมาทเปรียมากสัตว์ท้าทัดในกรองกาตุกรงระบบสังคมประยุทธ์ตีปีก็ตัวสกอท้าปอลปอสทัดในกรองมานานในกุมระบบกรองกาตัวตราบอลเตจันยุนให้มาปอลปอสกรองกาตัวตราจันยุนยุนวิตรุ่นดาวรุ่งไออะไรอย่างซูมือมาเน ยุนไปเติมดาวอย่างไม่ปอลปอสทัดในกรองกาเบยยุนในยัยตามโลสิตปอลปอสทัดในกรองกากรุบกรองระบายยุนเมียนในท้าปอลปอสสำหรับมนุษย์ยุนสำหรับมนุษย์ถ้าบอกปอลปอสทัดในกรองกากรุบระบายยุนโดยยุนเถื่อการกรมหุ่นเนี่ยยุนเถื่อการกรมหุ่นวันนี้เซลขาดกรมหุ่นเสียดอันเมียนในท้ายุนซีประคายกัดเมงตัวประคายกัดเมงการเงียระบายยุน คือจะการเงี้ยระบาดเกิดใหม่จังบัตรสัญจรปอลปอสทัดในกราวบอร์เตยุนการเงี้ยระบาดปอลปอสจะการเงี้ยระบาดยุนการสำหรับมนุษย์ระบาดปอลปอสจะการสำหรับมนุษย์ระบาดยุนฮะบนใจจังยุนเตอร์สังครุจิวัตมนุษย์ใหม่อันนั้นจำนวนนั่งทั้งงอนทั้งงอมาประเทศกัมพูชีนั่นเองคือจีกัมมัสต์ระบาดประชาชนกัมพูชียังจำได้ปะไหน มันแม่นใจกรรมสัตว์ระบบนนาเลยให้หนึ่งน้องสังกุมประชีตปไตยประชีจนมีนอำนาจบ่าพอลตุยลูกครูนิไฮได้ประพุทธามีนปัญญาบาดจุนเรียบสัวพอลตุยบ่าวงเวียนชีดคันสวรรค์ฮองซิงบ่านาเกฮองซิงสาริสุนตมลอบขมายเจจจองมันเจสไรตีบมพอดคาดประโยชน์มานี่จะตื่นสดายทมตุลุมตุลี กลุ่มขมายตาหุ่นไซน์เนื้อไตบรรโตปัดกาตาหนึ่งมิ้นวินนี่บรรตั้งปีไอซีซีตีลครูปลุกไอหุ่นไซน์บานกลุ่มขมายบริษัทจีบานตามดานเนี่ยกาตุสนาไปดามประจบสมดุลนี่คือมันฉลอยหายหนึ่งขนมกะลาอกบ่าประเทศอับบอตตีปีคือกะลาอกในหุ่นไซน์ดาวอาจจะเมื่อหลังเว้นบ่าปลุกขยมอัดจังยัยซาดาม แต่บริษัทจีมันตอนบานตุสนาถึงเบื่อหลังเว้นแบบบานตุสนาเฮ้ยจำลองขยมเบียนเฮ้ยคือในขนมปังเทียนอับบอตตีปีกระลาอับคนแสนดาววันนั้นหืมให้ตะไว้กระซูงกาปีจิตอเมริตเตอร์ขมายวันนั้นหืมในขนมประปอนสอกไซค์กีบานฉลาวยเอายืงสลับเฮ้ยดับเบย์ตีมตีเอาหุ่นแสนบอกเลยกำศขาบาร์เฮงโมลี ใส่เฮงโมลินาชนอกไตดาวสดาจายจานกิดได้ไงอกบักนาดาวสดาจะประโยชน์ดาวสดาจะหูนะคุณสัตว์ดาวอันนั้นเป็นในทางจิตงอไปอันนั้นอกก็ได้ยังมาทาคุณสายนี่มาดาวสดาจมาดองมากาลอันนั้นก็น่ะเกิดอังไงฮะเนี่ยพอตาบดาวสดาจกระโหดจิตงอไปไม่จังกิดได้ บอกยมยิ่งจังนั่นเลยออกเยอะจิ้มเส้นสัมปันจะโจกันเยอะบ่าสุขาต่างตาหุ่นแสนอาจแกงแบบดวงโดยซาคังเปตีอาจบ่าอาจมันเหมือนอาจเจ็บบ่าจิ้มเส้นคือเน่หุ่นแสนเลือกดำกลางบินทันสมาร์หนึ่งกาเก้าคลาดโซนดาราชีประโยชน์ อันนั้นเป็นยังในใจตามจัตตสักหนึ่งสังเครียมจัตตสักหุ่นไซน์เลือกสะสายเบ่งทิ้งสมาร์หนึ่งกาเก่าไกรตูรุตุโซนดาราจีประยาวให้ได้บรรทัดจังอะไรยังไม่เบ่งทิ้งสายตัวมาตัดจำนวนเนี่ยเมื่อมันสมาร์หนึ่งโซนดาราไซน์มาเมาพ้องจำนวนเนี่ยเมื่อให้เนี่ยเมื่อนู้เมียนแต่กรมมาตรำตรึงนั่นก็นักปะปัจจัยจุนกลุ่นก่อนหนึ่ง โจลเตมือคณะปะปเจจุคณะปะสังครูจีดมีนไตตูได้คือโจลเตจีนะอันนั้นคือคนสายก็จองบอกใบจองลึกดำกลางนะเอ้ยยืงแต่งออกคณีนึงบังปรุนแต่การเป็นถึงนะให้ลบเตลเลอร์เนี่ยวิเพียมวยจำนวนจังจำนวนนี้นะ ใบยืมมือตือและกันนักตลบและกันนักตลบกำลังเปิลได้สำดัดดัจจูตุนตึงชมูบินทึงในเรือเวทกา
อารมณ์របស់គាត់នៅโซนរ៉ាយនេះទេពីព្រោះអ្នកដែលដឹងស្រាត់ខោហ៊ុនសែនពិតប្រកបមិនមែនបេងថេងទេមែនទេហួរហួរបាត់ដបងអានឹងខ្ញុំនិយាយលេងទៅទេតែផ្ដាំផ្ញើទៅផងផ្ដាំផ្ញើទៅគឺបើហ៊ុនសែនលើកតម្កើងបេងថេងគឺដោយក្រមត្រឹមត្រូវហ្នឹងគឺបំរើហ៊ុនសែនទាំងអស់ បាទឌីរ៉ាឌីដារិតសែនជាកញ្ចះបរទេសចិនយួនរត់ថ្ងៃបាទមីសប្រេសលោកគ្រូដុតបិញថិញបាត់អត់ទេអត់ទេបាទដុតតែម៉េចឥឡូវយើងមិនមើលមើលបិញថិញផ្សាយផ្ទាល់មួយសប្តាហ៍យើងសរុបការផ្សាយផ្ទាល់របស់បិញថិញហ្នឹងមានអ្នកមើលស្មើនឹងសូនរ៉ាមួយម៉ោងហ្នឹងហើយចាំមិនបានជាហ៊ុនសែនទៅលើកដំកើងឥឡូវយើងមើលមើលហ៎ បញ្ជាក់ថាចុះបើតម្រាំប្រហែលសូនរានឹងវាប៉ិនណាទៅបញ្ជាក់ថាទូរទស្សន៍បិញថិញវាចិត្តងាប់ហើយបាទហ៊ុនសែនប្រោះឲ្យវាងើបមកវិញឯងប្រកួតទៅពីព្រោះទូរទស្សន៍សូនរានឹងវាបានវល់វាហៀវវាកប់ទូទាំងប្រទេសជន់បត់ស្រុកស្រែចំការទូទាំងពិភពលោកថាទូរទស្សន៍បិញថិញដែលធ្លាប់មនុស្សមួយចំនួនចាញ់បោកកាលគាត់នៅវ័យបហាហ៊ុនសែនហ្នឹងណាជឿនឹងវារួញទូចទូចអញ្ចឹងពេលដែលហ៊ុនសែនបន្តទឹកទៅវារីក តែមានន័យណារិចនឹងគឺរិចអីរិចហើមណាប្រជាជនពេលហ៊ុនសែនបន្តនឹងគប់ដុំថ្មទៅហើមមុខតើហ៊ុនសែនក៏ចង់មិនចង់ឲ្យបិញថេញនឹងស្លាប់ក៏ចង់ឲ្យរិចប៉ុន្តែរស់រិចសម្រាប់គណៈបកជាជនស្លាប់មែនទេភិតទៅថាងអញ្ចឹងខ្ញុំនិយាយការពិតតាបិញថេញផ្សាយផ្ទាល់ម្ដងផ្សាយផ្ទាល់មួយសប្តាហ៍មិនស្មើនឹងសូនតារាផ្សាយផ្ទាល់មួយម៉ោងផង เรื่องไอ้เดอะฮุนไซเลือกดำกันมันเลือกดำกันเต้วิจิตสลับฮุนไซปล่อยไปรู้มันเนี่ยดำใบเอามาตุกจมุ่ยโซนราอีนั่นน่ะคลาดโซนราตาตุรุตุโซนราตลอดปีนะกาพลัดโดพนัดกำหนดตลอดปีนุบ่าสลับโซนราการปัญญาสลับคำวิสนาการคู่บาดีสลับฮุนไซการรุกจัดบ่าอันนัดกร้อยกุ้งกำชเนะมรอยมาเพย์กับไอ้บ่าสกหา ซินาตุยละเขาไอ้ก็เบาขมายเลยบานเบาอัดเต้บาตุตุโซนรานั่งจ้ำแต่ไปจังสระเขาเต้เบาเหมือนบานเต้บาบิงเทิงยมชุบโจลมืออยู่เฮยโนเนมบาโนเนมก็ทุลบจังเบาบิงเทิงเนี่ยมือสู้ทุลบจังเบาเอ้เหมือนจังเบาเต้บาทุลบเนี่ยสาวสาวข้ออันนั้นเกี่ยมเหมือนเฮาจังเบาเต้อันนี้ยิงทุลบสาวสาวบิงเทิงสาวสาวข้อยิงท้ายจังจ่อันนี้ แจ็กสันชาดจำนวนตีใบระบบลูกดาราสมาหนึ่งยืงสองครุสมาหนึ่งยืงสองครุกรอบเปอร์หรือเตมันเตมันสมาเตบ่ากาปรุยบารอมยืงเตาสู้เจ้าวิ่งกาปรุยบารอมระบบยืงคลางปีดนอมระบบยืงนั้นสงสัยคือในไอ้เลยตกจัดเลยจูเจะระหดยืงเบอร์คืนหุ่นสายท่าจีอัดกิเตปได้ยืงมันไอ้เธอไอ้บาน อันนั้นชื่อจำเล่าระบบขยมบัคคณายังสู้จำนวนนั้นเป็นเจ้าทายังมันเซลจิมีนจำนวนจัดมันเซลจิมีนสังคมตื่นลือขณะปะสังกูจิตประมาณดิวันนี้หายยังแต่จันเบาเปี้ยระบบเป็นเธอไงยังจันเบาเปี้ยระบบกรมตรำตรึงนั่งจันเบาเปี้ยในกรมบังกับได้เกินใจท่าซ้อมซีตกจึงเกรซ้อมซีรถตามคนแซงซ้อมซีรถปัตย์ยังอัดมือหลับแต่พอท้าซ้อมเริงซีการตั้งพิดอัปรำกับไอ้มาเพย์บุญมาเพย์ผมบุญหาซับหาปรำระหดเราชนะหุ่นแซงยังอัดมือหนังไง ยอดมือท่าดำนักการในกาต่อสู้ระบบซ้อมซีกำสังหารวิคลังเตอร์คลังเตอร์ระหดในหุ่นสายนึงเตาเลยรู้จังอยู่ตรงเลี้ยเจ้าจึงอัดบานเหมือนนั่นคือยืงบานเตาโยอาสังเกรียมจัดสร้างระบบเก๋มาดักขนมคัวกบาลเวงทักตุกจึงเกรเน่ก็ตะปิรุษมาเน่กำซาบานเน่จันเบาคนสายโจลสพีมาเน่จอจายืงโยอาดนึงมาดักขลุ่นตาปัด ยืงอัดมือมาจุ้งในหลักตะพอในหุ่นเซนจีกตามูลให้บ่ยืงดาวข้อพลอยหุ่นเซนดมเรียดเอ้ยย่อมยิ่งมาดองให้มาดองเตี๋ยท่าบ่ยืงดาวข้อหุ่นเซนเลือกดมกันบ่ยืงดาวเตาหุ่นเซนกบติดโดยมอมสนองโดการกดดาวเตาก็จับกุ๊กอ่ะขอนแต่กดเตาบำราหุ่นเซนกดล้างไอ้ยาดอมฐานะสมาธิสระบนไตรเน่ประจิมัดเตาจันจิมัดนั่งไอ้บ่ยืงดาวเตาเอ้ยบานหุ่นเซนกบติด ไม่บรรทัดจังคือเพลายืงเฉยเนี่ยหุ่นเซนเบาเพลายืงกับดอหุ่นเซนหุ่นเซนจะตักสราวดังใบไอ้ลุดล้อละอ่อมือบาดตาเฮ้ยมันได้บ่มหกเชิงหันนั่งวาสกจันจังซัวสมนูอัดดังเปียรอมแม้อารมณ์ระบบบองโอนในซูนั้นเป็นเจ้าท้าบองโอนนั้นยกเปียระบบ
กูประกวดยกเปี้ยระบอบกรมอัตรำไตรเปี้ยบิงทันนั่งเปี้ยคณะปะปิจิจุนนะบอกดักขนมขลุ่นพลิดเมินการิกลุดล้วนในใจจุ่มเนี่ยระบอบยืงชีสันสำสำสำระหดดอลหุ่นแสนตัวจรอเนี่ยสไลต์แต่เลือยยืงที่ไม่ได้ทำใหม่สไลต์แต่เลือยยืงเพลินเมียนปีแต่ยืงชีเรือยกเปี้ยสมได้ในนอมายืงบะตึกชัดเล่นชื่อเจ้าเลือกคณีไอ้ให้บรรโตปลุยบารม ตัวโยกอาการปลุยบารมิ้งใจใจการปลุยบารมิ้งเรื่องก็ยืงโชว์ตัวเลือกกตาเจ้าแสดงยืงเคยหลับแต่พอลชี้จุ่มเนี่ยเราบอกยืงได้ชนะคณะปะปิจิจุนชี้จุ่มเนี่ยได้ฟื้นไอ้หุ่นสายรุมเลียยืงได้ยืงมดตระหนักพิบหนังกาดาวเพลิดจำเต้ารื้อก็ยืงมดยืงตัวโยกอาสมได้ปลุยบารมิ้งระดับนักลุ่นชีวิตมนุษย์กูชี้จุ่มเรื่องบางคนโดยเด็กยมเลือกหลายบางปีกาดาวชวนเพลิงชวนแก่เอาจังกิสุธาดาวชวนนั่งไปเข้าเต้ชี้จุ่มเรื่อง เวลาเมียนไอ้ข้อเวลาเมียนตรายตีชีวิตชีจมเรือตาก็นายจมเรือนั่งมีเมียนพอลเซิงกันนี่ชีวิตชีจมเรือมันไอ้จอมสำลับคลุ้นสำลับเพลียมในไอ้จอมรุ่งรุ่งเพลียมแบบนี้น่ะในไอ้จอมจีร้านจีร้านในไอ้จอมจีจุนฮอดจีจุนฮอดชีจมเรือมันไอ้จอมได้ชวนใกล้ชวนเอาเมียนข้อเมียนตรายตีพอได้หลับแต่พอลจีใส่เมื่อตะลือหลับแต่พอลเนี่ยหลับแต่พอลวิใส่กี่กลายไปเถื่อนจังเมา เมื่อไหนได้ชวนมิ้นหลับแต่พอลตุกใบเชิงทั้งเมื่อไหนได้ชวนเพลื่องอะไรเชิงทั้งเมื่อไหนได้ชวนแก้หมดเชิงทั้งแต่บ้านนองทั้งไอ้เจ้าจุกใจจุกใจยกใส่บัวหลับแต่พอลจุกใจคือวัวได้หลับแต่พอลเมื่อยืนดาวกลายไปดาวหายอันนั้นวิอติฮอทาบุกขนมสังเครียมสตรอยกับปุ่งดังบางยืนไงยืนรถตะดอลเพลื่องกับปุ่งเช็คไปยืนเธอใหม่รถจ้าเพลื่องเถอะไม่บันทายจัง วันนั้นลัดแต่พอลคือบรรทดพลึงรู้ยังแต่รถโจรเพลิงไงรถพดพลึงใช่คลาวคลวนแม้นปะตายรู้บางยืมมันรถสเตอร์มาตัวนจอบบังสลับบ่ดาวเต้าคืนกรอบใบใบแก้วที่หอตาลานดักเนี่ยลานดักสระบีลานดักตักสีอิวเนี่ยเก็บบังใบเป็นเพลวยังรถเต้าสลับขมังกับปุ่งดินไปกราวให้คืนสันใบแก้วอยู่เธอแบบรถฉลองเต้าอันนั้นก็เต้าปรุงลัดแต่พอลในการรถ ชวนใบไก่บางยืนนั่งคือโรคชีวิตพอตาบางยืนอัดเธอไอ้ซ่าซอกยังมีนเพลิงมากระกงหรือไอ้ที่ยังได้ชวนแก้วอันนี้เด็กยมเลือกตีหอเรื่องทางพออวดอัดทวีคือทวีจังทวีกบปูนาไหนไอ้สังหางก็มีระบองฟังนั่งยังได้โจลบานเลยให้คำเป็นลายอัดทวีนั่นตัวไอ้มันได้โจลแต่นอกบางทีให้บางคืนเพลิงนั่งไอ้เพลิงนั่งมีนเพลิงเพลิงเมื่ออัดเพลิงก็ได้ยังรถพอดเปลี่ยนนั่งแต่ว่ารถอัดเพลิงวัดเพลิงแต่เลือกเลยจะอัดจะเบื่อ จังบันขยมในใจท่าวิจิตรมรึกท่าเบอร์ในไอเรือในไอเรือถ้าดาวเพลย์ยกกำนัดได้กี่บังใบกับบ้าไอเธอไหนเอาสังคมไหนดาวเพลย์นั่งปนใต้เบอร์ในไอเรือมือหลับแต่พอเจ็ดแสดงเฮ้ยมือคืนถ่านหุ่นแสงหลุมเลี้ยสังครูเจ็ดไปซาแต่จันยืงโชว์ในขนมพิบจีจมเนี่ยเฮ้ยยืงชื่อเจ้าหรือพิบจีจมเนี่ยอันนี้จะดาวเพลย์โซนราหนึ่งเมาเพลย์โซนราคือเรื่องในเรือเพลย์หนึ่งไอจีจมรึกตีบ่า เซียนอีมาตรำตรายลูกครูปรุมจำโมจำโนบ่าโลจิคอล speaking แม่นิเจชไกด์แม่ในธรรมะสุธีโกนขมายสารลังสังครุจิตรโหดพลัดตรำตรายมีนใต้คณะปะสังครุจิตมวยกึศได้อาจพลัดโดระบอบพระดักกาบานบ่าวคนสายรุมเลียคณะปะสังครุจิตนอมอีกอดสลับ ก็มันรุมเลียตีก็จังตะเกตยุบบัตรเฮยขมิ้นดอนหน้ามันเนี้ยได้กู้พลอยจังไอ้ครูนไอ้ลอยยังคำวิสนาทวายบังกลมโซนราเถื่อครูบ่าโอนลีนากุงความหนึ่งเก้าหนอบ่ากุงความไม่เสริญกรมเป็นเทนยังกับไปกับปองกอกับปองอาเซนทีระหนึ่งกับปุ๊กตะเกาะปุ๊กตะเกาะบ่าสำดักกระดา เนี่ยสำดักจุดดาวชวนนำใบแก้วดำใบเป็นเจ้าท่าเนี่ยเป็นเจ้าตะกอดคลังไงไงน้ำมุ้ยเดี๋ยวหุ่นแสนดาวกัดเพลื้องนำใบแก้ววะมีในท่าเมียนแต่เจาะหนึ่งมุ้ยกุดให้มันเมนกอดคลังตีโดยสากอดอดเปล่าแล้วออกจุดตะกอดเลือกจำนวนหนึ่งเบอร์ไงน้ำมุ้ยหุ่นแสนดาวชวนเพลื้องนำดาวชวนใบแก้วมาทดลองหนึ่งซวยตรี เป็นเจ้าท่า หุ่นแสน
អស់ផ្លូវអលិញសល់តែផ្លូវជន់ភ្លើងនិងជន់កៅមួយគត់បើមានផ្លូវផ្សេងទៀតគាត់មិនដើរជន់ភ្លើងជន់កៅទេហើយជាចំណុចដែលបញ្ជាក់ថាជានិតទីចុងក្រោយរបស់ហ៊ុនសែនបាទបាទប្រិយមិត្តឥឡូវនេះដោយសារតែពេលវេលាមានកំណត់ខ្ញុំសូមមួយសំណួរចុងក្រោយយើងបញ្ចប់ការផ្សាយផ្ទាល់នេះតែម្ដង bạn môi sầm nụ trong cõi đỡ toàn khơi sầm nụ thế bà miễn mà sông crochet nực non bẹt đông khmai hời ti sen bà mà về đã xây mạch bạt mục duột khơi bà đừng từ ná ngày muốn của mình khơi ngày nay của mình khơi bây giờ dây tư bạt ở về đã xây còn bạt mục và hai là chỉ pi khải Anthony lục kêu bà quát chơi rơ plo ti mùi តើរបបនេះដំណើរការបានប្រមាណឆ្នាំ1ឆ្នាំឆ្លើយឲ្យខ្លីចេះកុំនិយាយច្រើនបាទមូលហេតុអីទៅមើលចម្លើយខ្ញុំឡើងវិញគៀងចិនបញ្ហាប្រជុំ3ប្រជុំជាមួយប្រជាជនកម្មកប្រជុំជាមួយសហគមន៍អន្តរជាតិប្រជុំជាមួយគណៈបកប្រជាជនខ្លួនឯងហើយប្រជុំជាមួយគណៈបកប្រជាជនទៅលើមនុស្សពីរចម្ពោះមនុស្សដែលបាត់បង់ទ្រព្យដោយសារហ៊ុនសែននិងមនុស្សដែលស្រឡាញ់គណៈបកប្រជាជន จ้องไอ้ปะเนาตุ๊กจะมีนฮุนไซน์หรือขมีนฮุนไซน์มันจ้องไอ้ปะมีนฮุนไซน์ปะมีนอัดฮุนไซน์ปะอัดอาจจะมดนึงมันเลือกปีมวยชนามทีบ่ะคือฮุนไซน์บอกดาวเลือกจะมดนึงอ่ะคือดาวเชียนตะรอกแกหาวท้าตึกจงกรอยในกาลดไปเลือกกีสำหรับขลุ่นอุ้มบุญเสื่อนบ่าปุรดเจ้าสรก ហើយកំពុងអស់សង្ឃឹមថាបានមកស្រុកខ្មែរទៀតផងណាស្រុកខ្មែរមានអីប្របាក់បាទដូចដែលខ្ញុំបានបញ្ជាក់ហើយខ្ញុំមិនមែនរត់ទេបាទថារត់ក៏ត្រូវដែរគាត់ថាយើងយកគំរូតាមវីរភាពរបស់សម្ដេចតេជោបាទដើម្បីសង្គ្រោះជាតិបានសម្ដេចតេជោគាត់ត្រូវតែរត់ចេញពីគុកប៉ុលពតដល់រត់ទៅស្រុកយួនបើសិនជាគាត់នៅក្នុងប្រទេស มาเลชอัมซออุทุกในบังจึงไอโซนราหนึ่งคณะปักสังครุจิตตเตติดคือยกกลุ่มรู้ตามสมบัติตะจูดังใบสังครุจิตจันทร์ปีรบประดักกาเตรียมเบียนชีวิตหนึ่งเมียนเสรีพิบมันนี่ใบยืงสลับตาได้คืนขมเอาอีน่าตัวต่อตั้งจะมวยหุ่นสายบานเบาสั้นจะขมเอาอาตต่อตั้งจะมวยหุ่นสายบานโซนราหนึ่งสำหรับครูนไอ้ตัวจะบังจะมวยหุ่นสายไฮโซนรา ก็ปงตายประโยชน์เต้เนี่ยโดยจะมีประโยชน์แม่โดยคณีกระถ่ายบ่อยครั้งแม่นรถเจ้าสตรอกเต้ยิ่งท้าบอกยิ่งเศร้ายิ่งโจโจจะบุญสายมาแล้วให้บอกส่วนยิ่งเศร้ายิ่งมันมาโดนบารังได้ยิ่งเจนมันรวยปีประเทศกัมพูชีเต้ตลอดปะบ่าวฮุนเซนจำจับยิ่งในสตรอกบารังของสันชาบานนี่นะเลือกเลยแต่ยิ่งเต้าอาซีอันนั้นคณีกวาดเต้าไทยเต้ายวน ตัวเนี่ยมาเลเซียจังตานั่งกอดจับบานตัวสกอร์เลยอันนั้นคณีกอดตีหอปัตย์บัตรสันจีบารังหรืออเมริกบัตรขยมเนี่ยอเมริกอีเนี่ยคนซาจับบานปัตย์บัตรสันอเมริกจังจับคนซาจับบานจับบานอัดบาดเต้ให้ได้อันนั้นบานกี่หาวแต่เนี่ยคลังเปิดประกาศปัตย์ขยมมาคลังดีขยมยกกลุ่มรู้ตามวีดพิบระบบสมบัติจะโจได้กอดรถจันทร์ปีขมายกับหอมนำไปสังกูชิดยื่นโดยคณีได้ประโยชน์บัตรบกาสลับ มันนี่อาจเตยประโยชน์ชนะหุ่นสายบานขยมหนึ่งสลับไปแล้วดำไปเตยประโยชน์จมวยหุ่นสายมันนี่ปัตยการสลับหรือก็การจวบกบมันอาจเตยประโยชน์จมวยหุ่นสายบานทีหุ่นสายชนะมนุษย์บุญประเภทตีมวยคือมนุษย์เมียนหังสาหนึ่งมนุษย์เมียนอาวุธปีพรุ่งอาวุธกอดคลังเกียงตีปีกอดชนะมนุษย์ลบลุนตัวชนะนุปการอย่างมากระดอยเอาแต่ลบลุนบนสักหนึ่งตัวสมบัติกอดเป็นบานแบบใบบานต่างอ่ะตีใบกอดชนะมนุษย์จวบกบตีบุญกอดชนะมนุษย์สลับ จังบัดซึ่งจะจบกบให้หนึ่งสลับอาจประโยชน์จมวยหุ่นสายบานขยมหนึ่งชื่อเรื่องยกปีที่จบกบให้ขยมหนึ่งสำหรับครูนายนำไปโดยชนะหุ่นสายบ่าอันนั้นคือขยมกรอนแต่จังเป็นเจ้าประโยชน์มาทำบ่าขยมเศร้าอย่างนั้นขยมมันอาจประโยชน์จมวยหุ่นสายได้เฟื่อไอตู้ตู้โซนราซอกซับสายจอกใจตู้เตียงไปพบโลกทีบ่าขยมเศร้าขยมตัดสมเปีย
lúc chúng công xâm phía xông tu nè ti đầm nay bạc khai bị hôn xe mà ta hơi khi nhóm mình mến rút mà đó là răng hơi ai bà giúp chỉ mùi hôn xe đại phứ ơi hôn xe vùng viên vi vụ xe rạch mà đoàn ta phát đạch tư mà đoàn ta bởi hình phát đạch anh thương chê mà đoàn ta phát đạch nâng viên mình ngọp ti mà đoàn ta Campuchia trâu tờ riêng rút đoàn bí rút luôn anh mà đoàn ta Campuchia mình trâu dốc ở chấm nuôi một đọc đô chỉ mùi ai kỷ đại thơ của ta dịp hiếp mà đoàn ta này anh ta phát đạch chấm nuôi anh xâm lạc bản đi châu đau xa tại xôn ra khắng tớp phơ ở hôn sáng vùng viên vùng vốn vi vụ chi à vèo đua là múc rồi bọn vẹn à nâng cư miên là bản đồng thị bà chân phê chân mật đôi xa tại phê vô lia miên cầm nắt khi nhóm xô bình chọc cạp xài phí toàl tại trầm đường chọc bà xô mọc quân phê chân mật đại bàn tạm đàn tục xin là cạp xài phí toàl đi tăng phí đào mở hốt đọc chọc phê chân mật share video ni tất cả bệnh chứng mất đọc tay tiền. Vì đâu xôn ra ta đọc tình ná, cả phát đô phát đọc tình ná, cả phát đô phát đọc tình ná, cả dô đăng ta đọc tình ná, cả dô đăng ta đọc tình ná, hôn xa anh chọc ta đọc tình ná. Sắp xôn ra, cả ơn bật nhá, sắp khâm vị xin ná, cả ơn khu khá bạc đi, sắp hôn xa anh, cả ơn rục chật bệnh chứng mất. Vì đâu ní, miên át tần đây, nâng xa rạc xâm khẳng, nâng thằng ngày ní, nâng khá nông ca vết nhẹ lưu bạc đầy sẽ đầy ông bí cổ lạc ốc đầy là hôn xoay trực đá nâng ca sẽ rạch khâu chân phát đạch cả dương chụp khả nìa xa chứ thầm mây mà đoàn tiệt nâng thằng ngày sẽ ảy tam bên và lìa nâng máu đọc đầy xôm ọc cún xôm chùm rịp lìa riết trầy xuất đầy